เจริญพรมาเห็นหน้าโยมศรัทธาพี่น้องใหม่ พี่น้องไกลพี่น้องใกล้กะไหลเข้าบ่อั้งมา โยมบ่ลุงโยมแม่ป้าน้าบ่าวทั้งอาวอา มวลศรีกาคณะนางหมู่สตรีทั้งสาวน้อย มารอคอยเอาใจตั้งโยมทั้งหลายมารอฟังนักเทศน์ดังคณะใหม่ หากโยมพ่อ หากโยมแม่ ยังจื่อจำหลานบ่ได้หลานสิให้วันที่น้ำ มื้อนี้สำนักเทศน์ศิษย์สอเสียงธรรม วัดกองศรีบ้านมุ่นนา ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น มื้อนี้ถือว่าบุญหลายสายยาว ได้มาเทศน์ให้ผู้เป็นพ่อเป็นแม่ได้รับชมรับฟัง ฉะนั้นแล้วมื้อนี้เจ้าหัวลูกหัวหลานตึงสามรูปสามองค์ ธรรมาสน์กลางเด้อแม่เด้อ พระอาจารย์พนมรัตน์ ปิยะสีโล มื้อนี้ใช่เพิ่นเล่นหน้าที่ใดก็จั่งถ้าฟังเนาะแม่เนาะ ธรรมาสน์สุดท้าย ขวามือท้ายสุดน้อยหนุ่มสีตะหลอกว่าหมู่ พระอาจารย์หรินทร์ ปัญญาทะโล มื้อนี้สินำนิทานเรื่องหยังให้เพิ่นเล่นเป็นหยัง ก็จั่งถ้าฟัง สำหรับเจ้าหัวลูกหัวหลาน พระอาจารย์ยศ ธรรมสาโล ผู้มีปัญญาหน่อยถอยปัญญาลง เทศน์บ่ม่วนคือหมู่ดอกแม่ มื้อนี้มาเป็น อสม. ผู้ลางคนเพิ่นสิว่าแม่นหยังน้อ อสม. อาสาสมัครสาธารณสุขหมู่บ้านบ่ เพิ่นสิว่า บ่แม่นใหญ่เอ้ย อสม. มื้อนี้คืออาศัยหมู่ เทศน์บ่ม่วนคือหมู่ มาแอมแปะหมู่ซื่อๆ ดอกใหญ่เอ้ย เสียงบ่ดีคือหมู่ดอก มื้อนี้นำนิทานมาฝากมาต้อน นิทานธรรมอิงธรรมะ เรื่องนางหอยโข่งใหญ่ เป็นเรื่องที่เกิดขึ้นมีครอบครัวครัวหนึ่ง มีแม่ใหญ่จันทิมา ลาวนั้นเป็นแม่หม้ายผัวตายหนีจาก เลี้ยงลูกน้อยแลงเช้าจากทางหน้าผัว แม่ใหญ่จันทิมาพะนะใหญ่ มุดน้ำพ้อกันอีหลีตัวเนี่ย แต่หน้าที่เขาก็ยังจำบ่ได้ใหญ่เอ้ย มันสิเป็นตาคือบ่น้อมื้อนี้เนาะ ยังใดก็เป็นกำลังแรงใจกันเด้อแม่เด้อ แม่ใหญ่จันทิใหญ่ เล่นหลายเรื่องหลายเขาก็สับสนในหน้าที่ละ จะหน้าที่ใดแน่เป็นหน้าที่ใด แม่ใหญ่จันทิลาวนั้นมีลูกสาว มีลูกสาวผู้หนึ่งใหญ่ชื่อว่าสาวอรดี สาวอรดีนั่นลาวก็เป็นแม่หม้ายคือกันใหญ่ มีหลานน้อยอยู่สองคน ผัวตายหนีจากแม่ใหญ่จันทิกับลูกสาวอยู่นำกันหากินเช้ากินแลง สาวอรดีนั่นเลี้ยงลูกอยู่บ้าน แม่ใหญ่จันทิมีหน้าที่ไปส่อนกุ้งส่อนหอยมาเลี้ยงลูกเลี้ยงหลาน มื้อหนึ่งนั่นลาวก็ไปส่อนอยู่ห้วยอยู่หนอง ส่อนหอยกุ้งปูปลา มีพระองค์หนึ่ง เขามาท้วงมาถาม มาถามมาส่อ แต่แม่ใหญ่จันทิหาฮู้ว่า ลาวบ่ฮู้ว่านั่นคือพระอินทร์แปลงร่างลงมา เพื่อที่สั่งสิสอน เพื่อสิโปรดภัยลาว ให้ลาวพ้นจากเวรจากกรรม มาโปรดภัย บ่ให้ลาวสร้างเวรสร้างกรรมใหญ่ พระอินทร์แปลงร่างเป็นพระมา แม่จันทิลาวบ่ฮู้ ลาวก็ด่าพระเท่าแล้วใหญ่เอ้ย ลาวว่าพระสิบ่มักลาว แม่ใหญ่จันทินี่ มอบตำแหน่งนี้ให้ทางพระอาจารย์พนมรัตน์ ให้ลาวเล่นเป็นแม่ใหญ่จันทิเนาะใหญ่เนาะ สำหรับตำแหน่งหน้าที่ของพระอินทร์นั้น มอบตำแหน่งนี้ให้ทางพระอาจารย์หรินทร์ เล่นเป็นพระอินทร์มื้อเนี่ย สำหรับผู้ข้าเล่นเป็นลูกสาวแม่ใหญ่จันทิ นั่นคือสาวอรดี สำหรับเรื่องราวสิเป็นไปจั่งใดนั่นก็ขอเชิญเจริญพรญาติโยม สดับรับฟังในนิทานธรรมเรื่องนางหอยโข่งเป็นลำดับสืบต่อไป ณ วโรโอกาสบัดนี้ ขอมอบตำแหน่งหน้าที่ขององค์อมรินทร์อินทาธิราช ให้กับพระอาจารย์หรินทร์ปรารภเป็นองค์แรก นิมนต์ครับ สืบลำดับพระสัทธรรมเทศนา ณ วโรโอกาสวันนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของพระอินทาธิราช ดังที่ได้รับอาราธนาจากพระคุณเจ้าท่านนั้นสืบต่อไป ดังเนื้อในใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว ยังมียายชราคนหนึ่งอยู่กับลูกสาวซึ่งเป็นแม่ม่าย เป็นคนยากจนเข็ญใจ หาเลี้ยงลูกหลานด้วยการหาปูปลาเก็บหอยจับกุ้ง ไปตามประสาคนยากจน เอกทิวสัง คันอยู่มาณวันหนึ่ง อมรินทร์สอดส่องมองลงมา ได้เห็นยายชราน่าสงสาร แกมาละชีวิตเขาไม่เข้าการ ควรจะอยู่บ้านไม่ผลาญใคร พระองค์จำแลงแปลงเป็นพระเพื่อจะให้ยายละสละได้ เมื่อเห็นพระคงคายละอายใจ เลิกกระทำบาปไปไม่หมองมัว ฝ่ายยายกำลังเพลินเดินไปมา เก็บกุ้งหอยปูปลาหาไปทั่ว เห็นพระแทนที่จะคิดกลัว กลับคิดมัวว่ามารพรานโชคชัย ออกมาสู่ท้องไร่หาปูปลา ไม่น่าพบพระจนเข้าได้ เครื่องจิตคิดช่างช่างกะไร ไม่สนใจก้มหน้าตุ้มหาปลาเพลิน องค์พระอินทร์ไม่สิ้นพยายาม ยายไปไหนก็ตามไม่ห่างเหิน ฝ่ายยายคิดขุ่นใจไม่มองเมิน ก้มหน้าเดินกลับบ้านรำคาญเอ่ย เมื่อพระอินทาธิราชปรากฏเป็นพระสงฆ์ให้แก่ยายเห็นเพียงนั้น พระองค์ทรงทราบว่ายายแกนั้นก็ไม่สนใจกลับบ้านไปแล้ว พระองค์ก็ทรงเสด็จกลับสู่สวรรค์ก็มี ณ กาลครั้งนั้น บัดนี้ขอเรียนเชิญท่านสาธุชนทั้งหลาย ได้สดับกระแสเสียงและความคิดเห็นของสองแม่ลูกดังพระคุณทาน ที่ได้รับหน้าที่ไปแล้วนั้น โดยพระอาจารย์ยศผู้ได้รับหน้าที่แห่งนางอรดี เป็นลูกสาวยายจันที จะได้ดำเนินตามหน้าที่ของตนก็มี ณ กาลบัดนี้เทอญ บัดนี้นา ละจังว่าในตอนนี้นา อรดีกะสิได้เข้าเรื่องนิทานก่อนนา ตอนลูกสาวยายจันที ชื่อว่าอรดีน้อยนา อรดีคือนำข้อยเป็นหญิงพลอยดอกพาครัว พลอยหนูบักหล้าน้อยกะตายจ้อยดอกก่อนกัน จั่งได้เนาอยู่บ้านเลี้ยงลูกอ่อนสองคนนา ทั้งลูกตนเจ้าของเองได้ซึ่งความเป็นหม้ายนา คันแม่นผัวบ่ตายกะยังพอไคบางสิหลายทางได้อยู่ซอย ผู้เมียเลี้ยงลูกน้อยผู้ผัวสู่ดอกซอยงานนา เมียกะซอยเวียกบ้านงานอื่นจิปาถานา ตั้งกะหามานะกะว่าพ่อสิไปพูนนา แฮงอึดจนแฮงเป็นหม้าย แฮงอยากอายหังได้พาน นุ่งผ้าลายอ้อมบ้านหมาปันหุมเอาอ่อนนา อ่อนสอนดีนา อ่อนสอนดี ม่วนบ่ม่วนก็ได้ฟ้อนย้อนฮอดวางจำเป็นนา เหม็นบ่เหม็นก็จำดมฮอดวางงมกุยสวมนา พวมสิแปลงพวมสิสร้างพวมเห็นทางเจริญฮง เลยบ่สมมาตรมุ่ง ผัดม้อนเมียนเปลี่ยนขันยายเอ้ยนา พออีนางจั่งแม่นอายุสั้นเฝ้าด่วนไล่ป่าไปน้องนา เจ้าสร้างไหลละละลูกเมียให้หนให้นา เจ้าตายไปบ่หนหอนวิญญาณจรดอกเปลืองปอย เจ้าหากตัดส่องน้อยไปแท้แต่ผู้เดียวนา เขียวเอ้ย เจ้าผู้เขียวใบฝ้าย ไผผัวตายคือข้อยแน่ แม่นพากันปล่อยแก้ปัญหายุ่งได้จังใด โยมเอ้ย นะ ผัวเพิ่นตายได้ฝากไว้ เงินก้อนใหญ่สมหมอนะ เงินประกันหรือสงเคราะห์ก็มากมีดีล้นนะ ฉันคนจนบ่ได้ทำประกันไว้แนวใดๆ เกี่ยงดิน ขายผัวกันออกว่าสิ้น อันนาหัวไฮ่สวน ยายเอ้ย นะ จั่งแม่นเหมิดตลอดล้วน อุล้วนแล้วจึงจำเป็นนะ จั่งแม่นเหมิดตลอดล้วน ล้วนแล้วจ่อยบ่เป็นตานะ คิดขึ้นมาแล้วอกใจ โลนซ้ำไฟเผาเนื้อนะ เหลือแต่บุตรตาไว้สองใส ใจบ่ทันใหญ่ เป็นภาระที่ก่อไว้ สิทำให้ปวดสมอง ขอให้เป็นโศกของให้ต้องอยู่ปนนิบาตนะ ลูกนั้นเป็นปอมัดให้อยู่เฮือนเพียรเฝ้านะ จั่งได้ถามกะโยมเจ้าผู้ผัวตายเลี้ยงลูกอ่อนนะ สิพากันเดือดร้อนคือข้อยนะ เนี่ยบ่นอสั่นดอกนานะ ศรัทธาเอ้ย โอ้ โอ้ โอ้ย นอ เมื่อนางอรดีรำพันเช่นนั้นแล้ว ก็เข้าไปสู่ที่ใกล้แห่งบรรดาของตน ก็เพื่อที่จะสนทนา ก็มี ณ กาลครั้งนั้นแล บัดนี้อาตมาภาพผู้ได้รับแลซึ่งยาจนกรรมสมุทรบัญญาฉันทานุมาต จากพระเดชพระคุณธรรมาสน์โน ได้รับตำแหน่งหน้าที่ของยายชราผู้มีนามว่าจันที จะได้ดำเนินบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า อะถะโข ครั้งนั้นแล ยายชราชื่อจันทีเห็นบุตรีเข้ามาหาด้วยสีหน้าอันไม่ผ่องใส จึงทักขึ้นออกไปว่า อรดีเอ้ย ยามกลางเว็นคือทรงเศร้า ยามกลางคืนก็ทรงเศร้า ตื่นขึ้นมายามมื้อเช้า เจ้ายังเศร้าบ่ซื่นบานแท้นางเอ้ย แม่นเจ้าเป็นหยังมา คือเฮ็ดหน้าบูดอึ้งตึงอยู่กะดอกกะเดี้ยแท้ลูกหล้า พอปานบึ้งตื่นเสียมกะดอกกะเดี้ย มึงคือบ่หน้าเบิกหน้าบานคือบ้านคือเมืองเพิ่นแน่ มึงมาเฮ็ดหน้าเฒ่าหน้าเศร้ากะดอกกะเดี้ยปานเห็ดเผิ้งเฒ่าแท้อีหล้า เอา เจ้าว่าข้อยหน้าบูดติแม่ เออ แม่เอ้ย เจ้าเลี้ยงข้อยมาแต่น้อยเท่าใหญ่ เจ้าก็คือจั่งเคยเห็นอยู่ หน้าข้อยมันก็เป็นจั่งซี้แต่ใดตั๊วแม่ เอาหน้าเป็นจั่งซี้นี่ติ เพิ่นเอิ้นว่าแนวผู้ดีเลิกก็คือมึงนี่ติ เดี๋ยวนี้อรดีเอ้ย แม่นละแม่เอ้ย เจ้าใส่ข้อยนั่งยิ้มนั่งหัวอยู่เบิดมื้อเบิดเว็น เขาก็ว่าข้อยเป็นบ้าตั๊วแม่ เอา ก็บ่ได้ว่าให้ยิ้มให้หัวดอกลูกหล้า เห็นยามใดก็เฮ็ดหน้าเศร้าอึ้งตึง พอปานบึ้งตื่นเสียมแท้เสด็จแม่ว่านั่นน่ะลูกหล้า เอาละทีนี้ เจ้าใส่เข้าไปแม่ เรียบร้อย ใส่เรียบร้อย ใส่กล่องเรียบร้อยแล้วอีหล้าเอ้ย ใส่แล้ว คันจั่งซั้นเช้านี้เฮาได้หยังกินล่ะแม่เอ้ย เจ้ามีแนวใส่ง่ายล่ะบ่แม่ เจ้าได้ไปหาส่อนหากุ้งหาขัวหอยคือเก่าบ่แม่ ส่อนหาหอยหากุ้งคือเก่าบ่ อ้าว มื้อใดก็ลงท่งลงท่าคือเก่านั่นล่ะลูกหล้าเอ้ย มึงน่ะจะว่าเป็นแม่คือเป็นลูกกูเนาะ อาจจะแม่นใส่แม่ได้แม่ดีกะดอกกะเดี้ยเนาะ อรดีเอ้ย มาเข้ากะแม่ นึ่งเข้ากะแม่ อาแม่นผู้ใดเป็นแม่เป็นลูกกันแท้ ให้กูถามแน่เถาะ เห็นแต่บ้านหมุนนาคแน่เถาะ ลูกแม่นึ่งเข้าให้ลูกกินน่ะ ลูกหล้ามึงอย่าเห็นหลายเถาะ เห็นแต่เฮือนอื่นแน่ เฮือนเฮาอย่าให้มันเป็นหลายเถาะ อันแม่เอ้ย เจ้าก็คือเห็นอยู่ ข้อยนั่นยากลูกเลี้ยงลูกตั้งสองคน เจ้าสิให้ข้อยเอาเวลาใดไปเฮ็ดแม่เอ้ย ถ้าเจ้าบ่เฮ็ดให้ข้อย ไผสิเฮ็ด ก็เจ้านั่นล่ะแม่ เออ แม่ก็ว่าไปจั่งซั้นล่ะ แนวนี้บ่ว่ากัน ย้อนอีหล้าเลี้ยงลูกน้อยเนาะ ลูกหล้าเนาะ แม่ก็บ่ได้ว่าแนวใดดอกลูกหล่าเอ้ย อันแนวว่าคนเลี้ยงลูกน้อย พ่อได้ตายหนีจากเนาะ ตะเหลือตนหลานน้อยลูกหล่าเอ้ย แต่ว่ามื้อนี้ว่า อรดี ว่า มื้อวาน จั่งใดนี่แม่ แม่ไปสอน กูสิเว้าสู่มึงฟังนางเอ้ย เป็นหยังแม่ แม่ แม่นี่เครียด จะเครียดแน่ จะแม่นกูใจฮ้ายใจชั่ว กูแม่นซังคักซังแน่สะดอกลูกหล่าเอ้ย เอ้า เจ้าไปสอนซื่อๆ ก็มีแนวเครียดแนวซังอยู่ติแม่ บ่ให้กูเครียดจั่งใดลูกหล่าเอ้ย กูบ่อยากเว้าแท้ๆ หางแมงเงาหางมาแง่ บ่อยากเว้าแท้ๆ หางแง่ บัดแง่มาเว้ามากูจั่งเครียดหลาย เป็นหยังเจ้าเครียดให้ปิงติแม่ ปิงอีหยัง จักแล้วเจ้าไปสอนปิงกัดเจ้าติ เอามื้อวานนี่ก็เห็นแม่ไปสอนว่าแม่เครียดให้ปิง จ้า บ่แม่นแม่เครียดให้ปิงดอกลูกหล่าเอ้ย แม่เครียดให้พระ เอา อันไปสอนนี่มันเกี่ยวหยังกับพระแม่เอ้ย เจ้าไปสอนอยู่ไฮ่อยู่หนองพุ้น เจ้า พระก็สิอยู่วัด สิไปเกี่ยวหยังกับเจ้าแม่ เอาบ่เกี่ยวจั่งใดลูกหล่าเอ้ย บ่ให้แม่ใจฮ้ายใจสูนจั่งใด แม่กำลังสอนอยู่ดีๆ ลูกหล่าเอ้ย ละว่ามายืนเฮ็ดโทโลอยู่ตั้งแต่เหิงก็ยังว่า ไผแม่ หัน เอากะว่าพระนั่นล่ะ พระหัวโล้นๆ หัวหล่อนๆ หัวลุ่นๆ นั่นแหมลูกหล่าเอ้ย เอาแม่สอนอยู่ดีๆ ฮ่อนซ้ายฮ่อนขวาอยู่ลูกหล่าเอ้ย หันมาตั้งแต่ไส รถยืนอยู่หน้าเฮ็ดพ่อวออยู่ลูกหล่าเอ้ย ละบ่หนีจักเทื่อ แม่ก็บ่ปากนำแล้ว แม่ซังรำคาญ สอนบัดใดกูซังบ่ถืกอยู่บ้า พระองค์นี่มึงมากวนใจกูกะดอกกะเดี้ยแท้ มันเห็นพระมันหาแนวอยู่แนวกิน มันบ่โชคบ่หมาน มันแม่นอีหลีล่ะ แม่นั่นยังใจฮ้ายลูกหล่า สอนบ่ถืกกูได้วิ่งกลับของได้โค้งกล่าวคืนเฮียนนี่ล่ะลูกหล่า พระจั่งใดมาเป็นตาซังกะดอกกะเดี้ย เฮ้ย เป็นจั่งใดจั่งนึงก็แม่นหลานน้อยก็สิบ่ปอกปอกอยู่บ่าซะเด้อพระนั่นลูกหล่าเอ้ย อันเพิ่นนำเจ้าปานนั้น บ่แม่นพระมักเจ้าติแม่ ฮะ คันเพิ่นว่านำเจ้าปานนั้น ไปสอนไว้ทางใด เพิ่นก็นำสอนไปไสก็เห็น บ่อนพระมักเจ้าติ เชื่อ จ้างอีจันทีบ่สนใจเด้อ พระว่านี่ลูกหล่าเฒ่า จนว่ากายแกงพ่อเองลูกหล่าเอ้ย เซาๆ อย่าสิมาว่ามักว่าฮักเถาะลูกหล่า เฒ่าก็เฒ่า ไผสิเอาเนาะเป็นคู่ลูกหล่าเอ้ย เซาๆ แม่บ่สนดอก เว้าปานเจ้าของบ่เฒ่าเนาะแม่ อ้าว แม่ก็เฒ่าอยู่ดอกลูกหล่าเอ้ย เฒ่าก็เฒ่าจั่งซี้ กูก็บ่ได้ว่าสิมักพระเด้ล่ะ อีนี่กูก็เรียกอยู่ ตั้งแต่พ่อมึงตายนี่ปะ แม่ก็บ่สนใจพ่อไงดอกลูกหล่าเอ้ย แต่ว่าเว้าไปเว้ามา บ้า คันกูเห็นพระองค์นี่อีกเถาะ กูสิด่าให้มันจีวรบินให้เบิ่งลูกหล่าเอ้ย บ้า เว้ามากูจั่งแม่นซังพระกะดอกกะเดี้ย เว้ามายามใดล่ะ สอนบัดใดล่ะบ่ถืกลูกหล่าเอ้ย ตั้งแต่กี้ไปหาหนองฝนตกลงคลอง จั่งกี้สอนบาทสามบาทก็ได้เป็นไฟ อันนี้สอนจนว่าแอวกูคดก็บ่ได้พอโต ย้อนมันเห็นพระหัวโล้นนี่ล่ะ กูมันซวยคักเห็นพระนี่ หากินบ่หมานมันเป็นนำพระนี่ล่ะ กูว่าน่ะนะ อีอรดีเอ้ย แม่นบ่แม่ ข้อยว่าน่ะ คันเพิ่นนำเจ้าคักปานนี้ แม่นหยังมึงคือวังเว้าจั่งยิ้มจั่งหัวแท้เดี๋ยวเนี่ย แม่นหยังมึงคือเว้ามีเลศมีนัยแท้ จักแล้ว เจ้าก็เฒ่าแก่แล้ว ข้อยก็บ่ว่าดอก แต่ว่าอีพ่อก็ตายไปโดนแล้ว หาจั่งใดจั่งหนึ่งเจ้าก็ม่นเพิ่นเข้ามาเฮียนหรือเป็นหยัง เอาม่น แม่ เข้ามาหยัง จักแล้ว หาแต่กินลาบงัวเนาะ ลาบงัวแนวใด จักแล้ว ก็หาแต่เพิ่นมักเจ้าผู้นั้น เอ้ย ฮักกู กูก็ไม่สนดอก ซ้ำพระนั่นน่ะลูกหล่า เสียใจใสเจียนะจ๊ะ จันดีไม่สนใจดอกลูกหล่าเอ้ย ผู้บ่าวบ้านมูลนาคพ่อใหม่ บ่อึดบ่อยาก มีแต่ผู้ดีๆ ตัว ภาษาพระหัวโล้นมีบาทหน่วยเดียว เฮ้ย จันดีเรื่องไหนจะสน สวยเลือกได้ มึงบ่เคยได้ยินติอีอันนี้ เอาล่ะ จั่งใดมื้อนี้เฮาบ่ทันมีแนวใส่ง่าย เจ้าก็ไปหาสอนหาปูหาปลาหาหอยมาใส่ง่าย พอได้ป้อนหลานหน่อยแน่แม่ บัดนี้ในตอนนี้ล่ะ ขอเชิญชวนฟังนิทานต่อเรื่อง อย่าเคืองคนให้อุ่นใจแม่ใหญ่เอ้ย ยายจันทีแม่นว่าเราสิมอไก่กะไว้แก่ปัจฉิมกาละ ส่วนว่าศีลหรือทานบ่เอาหาดอกเพราะดี มีแต่ไปเนาะหาสอนปูปลาดอกคุ้มกาม ตามละน้ำอ้อมห้วยดอกหนองน้ำดอกบวกวืน ไปเที่ยวหาดอกว่าอื่น พวกหมู่ไปขวาหอยคอยแต่หาแนวกินเพื่อประทังยังท้องนะ อ้าว หลานทั้ง สองกะยังน้อยกะเยาว์วัยได้อ้ายแอ่ว อ้าว ยายบ่อากะบ่แล้ว แนวสิให้ดอกชั่วกีฬา บักลูกเขยมันกะดับดาวดิน สิ้นแนวพ่อมรณะกันตายไปนะ แม่ใหญ่เอ๋ย คอบมันกินปลาดิบบ่ขี้ไฟดอกข้อหน่อย ได้ปลาขาวมาแล้วมันกะก้อย หัวบักหอยมันกะบ่ต้มอ่อมนะ โอ๊กจกออกมา มันกะมุมกะละละละ บักหอยหน่วยใหญ่ๆ มันกะไง ขี้ใส่มดแดงกินโลดลูกเขยข้อย แม่ใหญ่ ปลาซิวมามันกะบ่หมก บอกว่ามันละมักก้อยกินดิบ ตอนนี้มันกะไปมิดจ้อยสั้น โอ้ย แม่ใหญ่เอ้ย ได้หัวบักหอยมันบ่ต้มอ่อม จกออกมามุมกอมกืน เคี้ยวบ่เคี้ยวไฟ พยาธิตับกะจึงได้เกิด กอดอกกอตีด มันจึงเสียชีวิตบ่อยู่นำเนาะตนซ้ำนะ คิดเห็นแล้วกะสมพื้นบ่เจียมกินแม่แต่น้อยละ มันมักสัตว์แตก ตั้งแต่ก้อยโลดตายจ้อย จั่งแม่นกรรมแม่ใหญ่เอ้ยนะ นี่ล่ะเนาะเพิ่นว่ากะสังทุกข์กะสังสาม เกิดแก่ดอกเจ็บตายนะ แม่ใหญ่เอ้ย วัยชรากายก็ควรพัก แต่กะจำเป็นล้น มาเหลือตนเจ้าของนี่ สิ้นสตาฟ้าบ่เตียงละ เลี้ยงลูกมาดอกพอเอง ยังได้มารับเลี้ยงกะหลานน้อยอ้อยบ่เซา สะออนเด้พวกหมู่เจ้าผู้นั่งฟังคำบรรยาย จั่งแม่นบุญกะเหลือหลาย กู้สู่คนดอกบานซอยนะ บาดว่าตัวน้องหั้นตัวข้อยละ คือบ่เป็นจั่งซี้แน่ ศีลบ่มีพอแปด ทานกะบ่ได้ให้ค้าให้ตั้งแต่ดินละ บัดชีวิตสิเต้าสิ้น สิดันดินลงนา โลกจากสิตกขุมใด บ่ฮุงเห็นดอกพ่อน้อยนะ ไผสิไปนำข้อย ยายจันทีผู้สิบองละ ฮีบมาเด้อ แม่ใหญ่เอ้ย ไปสอนนำบ่แม่ใหญ่เอ้ย ฝนตกสองมื้อสามมื้อ ฮวกคือสิหลาย บ่อนยาบยาบอยู่ ข้อยว่ามาเด้อ ไผสิไปหาสอนกว่าหอยนำกะได้ โอ้ยเด้เนาะ ไผสิไปดอกนำข้อย ไปหาไงเนาะเขียดน้อย นำข้อย จั่งม่วนหลายแม่ใหญ่เอ้ย แม่น้อนั่นแหละนะ แม่ใหญ่เอ้ย นำของข้อย ชื่อว่าแม่ใหญ่จันที เป็นแม่หม้ายผัวตายหนีจาก อยู่กับลูกอ่อนน้อย บ่ได้เว้าเช้าแลง แม่ใหญ่เอ้ย เดี๋ยวนี้นั่นอยู่กับลูกสาว ลูกสาวก็เป็นหม้ายคือกันกับแม่ ส่วนลูกเขยนั่นก็มาตายแท้ๆ ตายถิ่มแม่นบ่หยังแม่ใหญ่ ย้อนว่ามันมักกินแต่ของดิบ ก็เลยเป็นโรคตับตายซั่นเด้ เดี๋ยวนี้นั่นอยู่สี่คนกับหลานน้อยสองคนแม่ใหญ่เอ้ย อาชีพของข้อยก็ได้ไปหาสอนอยู่ซุมื้ออยู่ซุวันแม่ใหญ่ คันบ่ไปสอนจั่งซี้ก็จักสิหาแนวใด ย้อนว่าทุกข์ว่ายากมาเลี้ยงลูกเลี้ยงหลานซั่นเด้แม่ใหญ่ คิดนำหลานน้อยสองคนนี่ล่ะ พ่อมันตายปะ มื้อนี้คือกัน ข้อยได้หวิงเรียบร้อย ข้อยได้ของเรียบร้อย ข้อยก็สิลงทงลงทา เมื่อยายจันทีเตรียมอุปกรณ์ที่หากินฉะนั้นแล้ว ก็ออกมุ่งหน้าสู่ท้องทุ่งเพื่อหากบเขียดปูปลาหอยตามที่เคยปฏิบัติมา ก็มีนาการะครั้งนั้นแหละ ฝ่ายองค์พระอินทาธิราชได้ทราบว่ายายแก่ยังละกันทำบาปปาณาติบาตไม่ได้ จึงได้ทรงดำริว่ายายคนนี้เราเตือนแล้วยังตัดสินใจเว้นจากบาปไม่ได้ ควรที่เราจะไปเตือนแกอีกครั้งหนึ่ง ดังนั้นพระอินทาธิราชจึงจำแลงแปลงเพศ เป็นพระไปยืนอยู่ตรงหน้ายายชราก็มีนะกาละครั้งนั้น ฝ่ายยายชรากำลังสุ่มปลาอยู่นั้น เมื่อเห็นพระภิกษุมายืนอยู่ต่อหน้า ณ ที่ใกล้เช่นนั้น ก็เกิดไม่พอใจเป็นอย่างยิ่ง จึงหันหน้าหันหลัง จึงหันหลังให้แล้วก้มหน้าสุ่มหาปลาต่อไปโดยไม่สนใจมามองก็มีนะกาละครั้งนั้นแล ฝ่ายท้าวสักกะอมรินทร์พระไม่สิ้นมานะจะสั่งสอน เมื่อยายชราแก่หันหน้าสู่อุดร พระองค์จรดักหน้าทุกคราวไป แม้ยายจะหันหน้าไปหันหน้ามาทักษิณ องค์พระอินทร์ก็กำหนดปรากฏใกล้ทุกทิศเหลืองอร่ามตามยายไป หวังกล่อมใจยายชราเมตตาเอ๋ย โอ้ย โพดซะ โพดซะ โพดกระดาโคกกระเดีย โพดซะ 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 โพดโพโพสกันกระดอกกระเดีย โพดแล้ว มันโพดแล้ว มันโพดแล้ว มันเกินไปแล้ว แม่นหยังน้อแม่ออกเอ้ย ปิงกัดเจ้าติแม่ออก มันปิงหัวโล้นนั่นแหล้วกัด คือว่าจั่งซั่น ปิงหัวโล้นมันมีอยู่ติเดี๋ยวนี้แม่ออกเอ้ย มีบ่มีก็ตามหัวปอดมันต่อ ก็ยังว่ามันโพดซะ โพดซะ โพดกระดาโคกกระดอ โพดแท้ โพดอีหลี แม่นโพดอีหยังล่ะแม่ออกเอ้ย เมื่อวานนี้ก็เห็น มามื้อนี้ก็เห็นอีก ละแม่นมาหยังกระดักกระดอกกระเดียแท้ หรือมาแผ่เอาซิวเอากุ้งเอาปูเอาปลาไปหมกใส่เพลซั่นบ่ บ่ เป็นหยังคือว่าไปหาแผ่เอาทางพุ้นอื่นพุ้น อยู่นี่ก็ซ่อนบ่ถืกอยู่เด้อ หีหนีเด้อ หนีไปทางไหนก็ไปเด้อ อย่าให้ใจฮ้ายใจสูนเด้อ บ่ได้มาแผ่หยังดอกแม่ออกเอ้ย มาคุยมาเล่นนำเจ้าซื่อๆดอกแม่ออก มาเล่นมาคุยนำซื่อๆดอกว่าติ เออ หนีฟ้าวหนีเป็นหยัง เห็นพระมันจั่งหาแนวอยู่แนวกินมันบ่หมานอยู่ อย่ามายืนเฮ็ดเทเลอยู่นี่เด้อ คนหากินบ่หมานมันจั่งอึดจั่งอยาก มันจั่งทุกข์จั่งยากอยู่นี่ สิไปทางไหนก็ไปเด้อพระเอ้ย พระไปเด้อ อย่าให้ จั่งไหนจั่งว่าจั่งซั่น เห็นพระตัวแห่งสิเป็นมงคล พระพุทธเจ้าเพิ่นก็ยังตรัสไว้ว่านั่นเด้ เพิ่นว่าจั่งใด เพิ่นก็ยังว่าผู้ใดเห็นพระมันเป็นมงคล มันก็ดีซั่นตั๊วแม่ออกเอ้ย ผู้ใดว่าพ้อพระมันเป็นมงคลเนาะ ก็ยังว่าพ้อพระมันหากินบ่หมาน ผู้ใดพาว่าเดี๋ยวนี้มันมาสิบ่หมาน เอาเขาเจ้าก็ว่าเบิดบ้านเบิดเมืองแล้ว หาของหาสิ่ง หาวิ่งหาแนวใดไปหาซ่อนจั่งซี้ กันพระย่างกายแล้วเห็นพระมันหากินบ่หมาน มันซ่อนบ่ถืก คือมื้อนี้ล่ะ จั่งแม่นซวยคัก มันเห็นพระ เออ จะว่ามาหยังกระดอกกระเดีย มันบ่แม่นดอกติแม่ออกเอ้ย พระก็ไปก็มาพ้อพระดอก ที่ว่าพ้อพระแล้วหากินบ่หมานนั่น คงสิบ่เป็นเพราะสาเหตุนี้ดอกแม่ออกเอ้ย เอาบ่เป็นสาเหตุนี้ เป็นด้วยสาเหตุแนวใด เว้าสู่ผู้ข้าฟังดู คันมันหากินบ่หมาน มันก็เป็นนำคนซั่นตั๊วแม่ออกเอ้ย ก็เป็นนำคน ก็ย้อนคนว่าพ้อพระนี่ล่ะ มันก็เลยหากินบ่หมาน มันบ่แม่นดอก บ่แม่นจั่งใด คันบ่เห็นพระซุเทื่อผู้ข้าซ่อน ถืก ถืกบาทละไฟละไฟ พุทธซ่อนสามเทื่อก็พ้อหมกตั๊วมื้อนี้เอ้ย จนว่าชั่วโมงแล้วบ่ได้พ้อโตอยู่เนี่ย จั่งแม่นบ่หมาน จั่งแม่นซวยกระดอกกระเดีย มันบ่แม่นดอกแม่ออกเอ้ย เห็นพระคนว่าแฮ่งสิหมาน มันเป็นนำเจ้าคาเล่นคาคุยบ่หา มันก็เลยหาบ่ทันหมู่ มันก็บ่หมานซั่นตั๊วแม่ออกเอ้ย มันมีหม่องดีอยู่ซั่นติ กันแนวหากินบ่หมานน่ะ เพิ่น พระเอ้ยพระ มันมีหม่องดีอยู่ติ ดีที่ว่าสิบ่ได้เฮ็ดบาป ดีที่ว่าสิได้เฮ็ดบาปน้อยลง บ่ได้ฆ่าสัตว์ตัดชีวิตหลายปานใดซั่นดอกแม่ออกเอ้ย แม่นแล้ว เว้าแบบพระๆว่าเนี่ย แม่นหยัง แนวว่าพระบ่ได้เฮ็ดอยู่เฮ็ดกิน อย่าสิมาเทศน์อยู่นี่เด้อ อย่าสิมาเทศน์อยู่นี่เด้อ บ่มีขายให้ดอก มีตั้งแต่ขี้ตมนี่สิดึกบั้งตาเอาจักบาทเด้อ สิไปทางใดก็ไปเด้อ สั่งสอนบ่ถืกกุ้งถืกซิว อย่าสิไปทางใดก็ไปเด้อ อ้าว มาสิไล่หนีไวแท้ คือคุยกันบ่ทันรู้เรื่องอยู่ ข้อยมีแนวสิเว้าอยู่ตั๊วแม่ออกเอ้ย เว้าหยังก็ฟ้าวเว้า เว้าแล้วก็ฟ้าวหนี คันบ่หนีสิจับอีปูหนีบงาขามจักบาทเด้ ว้าย มาสร้างหนีบแฮงแท้บัดนี้แม่ออกเอ้ย หนีบวางไหนหาเนี่ย มันก็เป็นตาเจ็บเป็นตั๊ว อาการหนีบของมันอ่อนต้อนอ่อนต้อนอยู่นั่นล่ะ มันสร้างว่าแท้แม่ออกเอ้ย นี่ไปไสก็ไป ผู้ข้าสิซ่อน อย่าจาเว้าอีกต่อไป ไปสิเว้าหยังก็เว้า ฟ้าวเว้าแล้วก็ฟ้าวหนี นี่ จังว่าในตอนนี้ วันค่ำหนึ่งทัวเสีย อินจึงกล่าวคำไขนะ จาระในถึงคุณบาปบุญที่ควรฮู้ ว่าดูรา ยายเฒ่า ฟังเอาจากก่อน อย่าฟ้าวใจฮู้ฮอด ให้ฟังถอน บ่อนสิจาง บุญหากหลายท้อฟ้า จั่งได้เกิดเป็นคน บ่ทันโดนกะตายเสีย ชีพจะลายตาลายมาก ควรสิทำบุญสร้าง ศีลทานตั้งต่อ พอสิได้สิ่งอยู่ สู้ให้ชาติสิมา ทำบ่ดียามช้า สิไร้ค่าเสียผล บุญกุศลบ่อำนวย ช่วยเหลือกุนเกื้อ คือดังเฮืออยู่กลางน้ำ ลูกพังเพิ่นหัว มีแต่น้ำที่หลั่งเข้า บ่นานช้ากะสวนจุม จั่งว่าสันโลกนี้ผู้เที่ยวทองสองจาน จักสินานปานใด จั่งสิพากันพ้น ต่างกะวนเวียนเกี่ยว กระแสเขียวขึ้นทาง ยังกะวนล่องคล่อง ในห้องแม่นาที เกิดเป็นคนได้จั่งสิกะนับว่าเป็นบุญ ผู้ที่มีธรรมศีลจั่งสิเป็นคนแท้ อันว่าศีลทั้งห้า ปานาให้เว้นตัว สัตว์ทุกตัวต่างกะได้ ห่วงไว้ชีพเจ้าของ ผู้มีศีลเท่านั้นแหละ จั่งบ่เบียดเบียนชีวา แผ่เมตตาสงสาร บ่อยากทรมานต่อ สัตว์ทั้งปวงแดนใต้ ก็มีใจบ่แตกต่าง เพียงแต่ว่ารูปร่างพรรณเสื้อ หากต่างกัน ยาย โอ้ย เจ้าหากเฒ่าแก่แล้ว เนื้อกะเหี่ยวอย่างนั้น อันว่าทานหรือศีล เจ้าอย่าลืมไร้เทียม สนิมใจอันข้าของ มองมัวให้ร่างสวย เจ้าสิสวยญาติยิ่งเป็นหญิงแท้ แม่คนยืนนะ เจ้าผิดมาตั้งแต่ต้น ก็ควรสิกลับตัว อย่าสิมัวทำเข็ญ บาปเวรสินำต้อง ตึงต้องดูคำข้อย ความจริงบ่เว้าหลาย ยังบ่สายที่สิแก้ ประเดี๋ยวแย่แก้บ่ไหว เสียดูนั่นดอกนา เฒ่ายาย เป็นจั่งใดยายเฒ่าเอ้ย พอสิเซาได้บ่ ขอแผ่นำได้บ่ ให้เซาซ่อนหมู่ปลา หาเจ้าเซาได้ จนแนวใดข้อยก็สิซอยดอก ว่าแต่เจ้านั่นเซาเฒ่ายายเอ้ย เว้าจั่งเว้าว่าจั่งว่านี่สิให้ผู้ข้านี่เซาฆ่าปลานา มันสิบาปบ่ติ เว้าอยู่เดี๋ยวนี้บ่ทันได้เข้าใจติแม่ออกเอ้ย เอาก็บ่ทันได้เข้าใจแหล้ว มาเว้าง่ายกะดอกกะเดี้ย แต่ว่าเสผู้ข้านี่เซาฆ่าปลานา มันสิบาปบ่ติ ตาบ่มื่นสั่นบ่ ตาบ่มื่นสั่นบ่ กำลังส่อนอยู่หนองตัว อันปลานา ปลาหนอง ปลาห้วย คันว่าปลาดุกนา ปลาดุกห้วย ปลาดุกหนอง มันก็มีเงี่ยงคือกันนั่นล่ะ อันเจ้าบ่ทันเข้าใจความหมายที่ข้อยว่าอีติว อันปลานาที่ข้อยว่านี่ บ่ได้หมายความว่ามีตั้งแต่ปลาอย่างเดียวเด้แม่ออกเอ้ย เอา เป็นหยังข้อยสิบ่เข้าใจ บ่แม่นเข้าใจตั้งแต่ปลานาแล้ว ฮอดปลาตาเวพุ้นค่ะ อ้าว เข้าใจเด้อ มันแม่นหยังล่ะปลาตาเวที่ว่านั่นน่ะ เอามาโง่กะด้อกะเดี้ย แต่เป็นพระแนวใด ปลาตาเวก็คือปลาติดเบ็ดนั่นนี่ บ่เห็นติ โอ้ย แม่ออกเอ้ย บ่แม่นจั่งซั้น ไปกันใหญ่แล้วห่านี่ สิไปกันใหญ่จั่งใด บ่แม่นช้าง อ้าว มาว่าจั่งซั้น ฟังข้อยซะก่อนแม่ออกเอ้ย สิฟังเฮ็ดหยัง เจ้าบ่แม่นวิทยุอ้วน เอา มาจ๋าไปหลายต่างแท้บัดทีนี้ จ๋าไปหลายต่างจั่งใด เอา ก็เว้าอยู่เดี๋ยวนี้ล่ะ เว้าอยู่เดี๋ยวนี้ เจ้าเข้าใจบ่ ข้อยเว้าว่านั่นน่ะ เอา สิเข้าใจแนวใด ก็เข้าใจจั่งผู้ข้าเข้าใจนี่ล่ะ พระเอ้ยพระ โอ้ย สิเว้าอีหยังกะด้อกะเดี้ยแท้ มามักเว้ากะด้อกะเดี้ยแท้ อันเว้าอยู่เดี๋ยวนี้ก็คือว่า ข้อยอยากให้เจ้านั่นละการฆ่าสัตว์ทำบาปซั่นดอกแม่ออกเอ้ย โอ้ เว้าจั่งเว้า ว่าจั่งว่า สิให้ผู้ข้าเซาเฮ็ดบาป เออ แม่นนั่นแหละ เว้าแบบพระว่านี่ เอา แนวบ่ได้สร้างอยู่สร้างกิน เว้าอันใดมันก็เว้าได้นั่นแหล้ว คันว่าคนขี้คร้านมันสิหาแนวอยู่แนวกินได้ติคุณพระเอ้ย คันสิเว้าหยังสิสอนหยังก็เว้าไปโลด ตนข้อยบ่สะออน ข้อยสิสอน ข้อยสิสอน บ่ทันได้จักโตอยู่ จะมาเว้านำลีนำไรอยู่นี่ สิไปไสก็ไปเด้อพระ ไป อ้าว มาว่าจั่งซั้นแม่ออกเอ้ย อย่าฆ่าอย่าเฮ็ดทอ อาตมาขอนำหลายๆ แผ่บุญแผ่กุศลตัดชีวิตสัตว์พวกนี้ไว้ อย่าสิหาเฮ็ดหาทำเถาะแม่ออกเอ้ย เอา บ่ให้ผู้ข้าเฮ็ด เออ บ่ให้ผู้ข้าทำ เออ สิมาซอยแนวใดมาจ๋าเว้าจั่งซั้น คันบ่หาอยู่หากินสิเอาไสมากิน มันบ่ได้เทศน์กินตีละครั้งครั้งโป่ง คือพระแนวอยู่แนวกินบ่อึดบ่อยากเด้ เดี๋ยวนี้ อันแนวว่าคนทุกข์คนยาก คันบ่หามันสิได้อยู่ได้กินติคุณพระเอ้ย โอ้ย คันคนมีบุญแม่นบ่หาก็ได้กิน แม่นอยู่ซื่อๆ ก็มีดอกแม่ออกเอ้ย เอา มาคือว่าจั่งซั้น แม่นอยู่ซื่อๆ ก็มี เออ แม่นนั่นแล้ว แนวใดเจ้าก็เว้าแบบพระว่านี่แหม ชาติว่าพระบ่ได้หากินเองคือคน ไผก็เว้าได้ตัวทางนี้ ผู้ข้าบ่ได้เข้าหนังสือซื่อๆ เด้อ กันทางนี้ได้เข้าหนังสือ เว้าเรื่องหมู่นี้จ้างก็บ่สู้ทางนี้เด้อ ทางนั้นนั่น เอ้ย อย่าสิทางนี้ปานเสี่ยวกันหลายเถาะแม่ออกเอ้ย ว่าจั่งใดพอสิเฮ็ดนำได้บ่ อันที่เว้านั่น คันเฮ็ดนำได้ทางนี้สิซอยเหลือบ่ให้ยากอันใด เจ้าอยากได้หยังก็สิหาให้ซั่นดอกแม่ออกเอ้ย เฮ้อ เรื่องใดอีจันทีสิสนใจบัดนี้เนี่ยแม่ใหญ่เอ้ย ว่าสิมาซอยเหลือว่าติ บัดใดแท้สิมาวนบอกเลขข้อยเอ้ย อันเซาเด้อ เซาเด้อ อันว่าพระธุดงค์ พระธุดงค์นี่เด้อ เซา เซา เซาเด้อ บ่เอานำเด้อ อีจันทีเข็ดแล้ว อันเรื่องเลขเรื่องเบอร์นี่ งวดก่อนก็ว่าพระมาบอกนั่นล่ะ ไกลกัน เพราะว่าปานกรุงเทพฯ เชียงใหม่เอาโลดตั๊ว บ่เชื่ออีกแล้ว บ่เชื่ออีกแล้ว ทางพระมาทางใดไปทางนั้น อย่าสิมาต้มอีกต่อไป ต้มทางนี้บ่เป็นผลดอก หิฟ้าวไปทางใดก็ไปโลด ผู้ข้าสิหาสอนให้ลูกให้เต้า หิไปทางใดก็ไปซะ มาสร้างว่าแท้น้อยายเอ้ย แม่นจั่งใดก็บ่เซา แม่นจั่งใดก็บ่หยุดว่าติ แน่นอน เมื่อยายจันทีผู้ด้อยปัญญา ด่าพระเช่นนั้นแล้วก็ก้มหน้าก้มตา ซ่อนกุ้งปลาหอยต่อไปโดยไม่สนใจใยดีแต่อย่างใด ก็มีนาการะครั้งนั้นแล ฝ่ายจอมนรินทร์ผู้อินแปงถูกต่อว่าอย่างแรงก็แสร้งเฉย ยายแก่นี้ไม่ฉลาดขาดเชย ไม่น่าเลยช่างเขาปัญญาเบา ดูแนบมาเหน็บแนบแถมไม่ชอบ จะตอบคำไขไม่ปราศา พระไทยคงสมเพชเวทนา จะสงเคราะห์อีกครั้งก็พอ ครั้นแล้วพระอินทาธิราชในร่างของพระภิกษุผู้ทรงศีล ก็อันตรธานหายไปก็มีนาการะครั้งนั้น ฝ่ายยายจันทีผู้ซื่อบื้อชื่อจันที บุญไม่มีเพราะขาดวาสนา ด้วยกุศลผลบุญไม่นำพา ไม่รู้ว่าอินทาจำแรงกาย แถมโกรธโทษว่าท่านมาหลอก คิดจะก่อกิจโหดโกรธไม่หาย รีบซ่อนกุ้งสุ่มปลาจนตาลาย ได้แล้วยายฟุ้งซ่านกลับบ้านไปก็มีนาการะครั้งนั้นแล บัดนี้ขอย้อนกล่าวถึงสาวอรดีอีกครั้งหนึ่ง ใหญ่เอ้ย ถ้ากินแนวกินนำอีแม่ จนว่าสวยปานนี้ ยังมาโง่โขงตาวมาอยู่แท้น้อ ลูกกะแอวกะไห้อยากกินข้าว บ้า มานั่งถ่าลาว เอาแม่เอ้ย เอามาแล้วติแม่ แม่นเจ้าได้ แม่นเจ้าหมานบ่แม่ บัดเหลียวเบิ่งเจ้าคือเฮ็ดหน้าจั่งซั้นแม่ เฮ็ดหน้าตำง่ำอยู่แท้แม่ มันสิหมานจั่งใด มันบ่ได้ซ่อน มันบ่ได้หา มันบ่หมานดอกนางเอ้ย มันบ่ได้ซ่อน กูบ่ได้ซ่อนเต็มที่ มันสิหมานได้จั่งใด กูคาด่ากันกับพระอยู่ เอา มื้อนี้เจ้าพ้อพระอีกแล้วติแม่ เอา กูพ้อพระอีกแล้ว พระองค์เก่านั่นล่ะลูกหล่าเอ้ย จั่งแม่นสังพระองค์นี้กะดอกกะเดี้ยเสน่ห์เดี๋ยวนี้ อรดีเอ้ย เอา เพิ่นคือสมาดูแท้แม่ อันเพิ่นมาว่าจั่งใดแม่ โอ้ย จักว่ามาว่าจั่งใด ว่าติมึงอยากฮู้ว่าแม่ แม่น เพิ่นมาว่าจั่งใด หรือว่าเพิ่นบอก มาแล้ว เลขแม่ ลูกหล่าเอ้ย มาบอกแม่ว่าให้เซาซ่อนหาปูปลา ให้เซาฆ่าปลานา ลาวสิโผดพะนะ สิมาสงเคราะห์ให้ สิมาซอยเหลือพะนะ บัดใดแท้สิแม่นมาบอกเลข มาวนบอกเลขกู กูว่าแล้ว มื้อนี้ 15 มื้ออื่น 16 ก็สิบอกเลขนั่นตั๊ว ก็สิหวังนั่นตั๊ว เพิ่นให้ตัวใดแม่ ฮะ เพิ่นให้ตัวใด เอ้ย ให้ตัวใดกูก็บ่สนใจเพราะไงดอกลูกหล่าเอ้ย มีแต่แม่ด่านั่นล่ะลูกหล่าเอ้ย บ่ได้หยังพอโตดอก กูบ่ถ่าถามเลขจักอันจักอย่างเด้อ กูใจฮ้าย เจ้าสิไปด่าเพิ่นเฮ็ดหยังแม่ เจ้าคือบ่ถามเพิ่นแหน่ หาเทื่อเพิ่นให้โตดีแม่ เอ้ย แม่บ่ยินถามแล้ว ศูนย์กะดอกกะเดี้ยลูกหล่าเอ้ย เรื่องใดแม่สิไปถามเลขถามเบอร์จั่งซั้น ก็ยังว่ากูอารมณ์เสีย อารมณ์เสีย อารมณ์เสีย ก็ยังว่ากูเห็นพระน่ะมันหากินบ่หมาน เว้ามาแล้วแม่จั่งใจฮ้ายหลายนางเอ้ย เห็นพระองค์นี่โอ้ย คันแม่นแม่เห็นอีกแม่สิด่ามันคักๆ บ่ว่าตั้งแต่พระเด้อ พระอุปัชฌาย์แม่ก็สิด่า พระสังฆราชมาแม่ก็สิด่าเด้อ ก็มันเป็นจั่งซี้ลูกหล่า เว้ามากูจั่งแม่นสังพระหลาย อรดีเอ้ย อันเจ้าด่าเพิ่นจั่งซั้น เพิ่นว่าจั่งใดแน่แม่ เอา แม่ด่าแล้วแม่ก็บ่ได้สนใจแล้ว ด่าแล้วกูก็ก้มหน้าซ่อนอย่างตาเฉยนั่นแหล้ว แม่ก็ลองสิงตาน้อยเบิ่งอยู่ลูกหล่าเอ้ย สิงไปสิงมาจักว่าไปทางใด มิดสิหลีบ่เห็นซ้ำ แต่นี้ลูกหล่าเอ้ย แสดงว่าถืกพิษแม่จันทีปากไฟมันหนีไปซะตั๊ว พระมันทนสู้ความด่าแม่บ่ไหวลูกหล่าเอ้ย หนีไปทางใดก็บ่ฮู้ แม่เอ้ย ข้อยว่าเจ้านี่ใจเย็นๆ ซะเป็นหยังแม่ ใจเย็นๆ ฟังเพิ่นก่อน ข้อยว่าหาเทื่อเพิ่นมาบอกโชคบอกลาภ หาเทื่อเพิ่นมาดีแม่ หาเทื่อเจ้าเข้าใจเพิ่นผิดแม่ อรดีว่าแม่ โอ้ย สิมาแม่เข้าใจผิดจั่งใด บ่ผิดดอก สิผิดได้จั่งใดเดี๋ยวนี้ อรดี อันเลขเพิ่นก็บ่ได้มาบอก บ่แม่นเพิ่นมาเทศน์โปรดเจ้าติแม่ เจ้าแฮ่งบ่ใคร่ได้ไปวัดไปวาแม่ เออ ก็แม่นอยู่ เป็นหยังบัดเนี่ย เจ้าก็คือบ่สาธุเอาโลดแม่ เอ้ย มึงสิมากูสาธุสาแท้หยังอยู่นี่ บ่ได้มนต์มาเทศน์จักหน่อยเด้อ สิมาเทศน์หาสิแตกอีหยัง คนความหาซ่อนหาอยู่หากินลูกหล่าเอ้ย แม่บ่ได้ว่ามักปานใดเด้อ อันว่าเทศน์เทศน์เทศน์แท้แท้นี่ลูกหล่า มันบ่คือหมอลำซิ่งเด้อลูกหล่า พู้น หม่องงัดตังงัดตังงัดตังงัด พู้นน่ะหม่องกูมัก มึงสิมาเอาบัดนี้บัดนั้นเอ้ย เจริญพรญาติโยม กูบ่ฟังเด้อนะว่าเทศน์เทศน์แท้แท้นี่ กูบ่ได้มนต์มาจักหน่อยเด้อ แม่เอ้ย เจ้าก็จะแม่นเว้าลวงไปหลายเนาะแม่ อันบ้านอื่นเพิ่นสิได้ยินอยากอายไทบ้านเพิ่นแม่ อันเฮาเนี่ยแม่นบ่ใคร่ได้ไปวัดไปวาแม่ ที่ข้อยเว้าเนี่ย หาเทื่อเพิ่นมาโปรดมาผาย เจ้าคือบ่สาธุเอาโลดแม่ เอ้ย มึงสิมาบอกให้แม่สาธุอีหยัง เว้ามาเรื่องพระกูจั่งสังหลาย มึงสิไปอยากอายหัวปอดมาหยังส่ำคนไทบ้าน มันบ่ได้หาให้เฮาอยู่ให้กินตั๊วลูกหล่าเอ้ย ชาติว่าหากินไผกินมันตั๊ว ไผสิเว้าแนวใดก็ซ่างแล้ว ไผสิว่าแนวใดก็ตามแต่ มึงก็ฮู้อยู่ตั๊ว ย้อนว่าเฮาทุกข์เฮายากนี่ตั๊วอีหล่า ก็ฮู้อยู่ดอกแม่เอ้ย แต่ว่าพระสงฆ์องค์ข้าเจ้านั้นเพิ่นก็อาศัยญาติอาศัยโยม เฮาก็ควรสิไปวัดไปวาไปอุปถัมภ์อุปัฏฐากเพิ่นแม่ หาเทื่อได้บุญได้กุศล เอา อรดีเอ้ย บุญมันกินบ่ได้คือข้าวคือปลาเด้แม่ว่าน่ะลูกหล่าเอ้ย บุญน่ะมันเป็นโตจั่งใด อันว่าบุญบุญนี่บ่เห็นตอนเห็นโตจักเทื่อตั๊ว คันผู้ไปจังหันจังเกณฑ์จังซี่ก็คือกลับมาตั้งแต่ถ้วยเปล่า บ่เห็นว่าบุญเป็นโตอีหลีเด้ล่ะลูกหลาน มันบ่เป็นตนเป็นโต มันบ่คือบักแดงบักโมเป็นหน่วยโคโลคีรี อย่ามาอ้างเรื่องบุญกับกูเถาะ แม่เอ๋ย คันเว้าเรื่องบุญนั่น มันก็จริงอยู่แม่ บ่เคยเห็นตอนเห็นโต ข้อยกับเจ้าก็ส่ำกันนั่นแหละแม่ ข้อยเป็นลูกของเจ้า แต่ว่าข้อยก็ได้ยินเพิ่นว่าแม่ เพิ่นว่าจั่งใด เพิ่นว่าอันข้าวปลาอาหารนั่น มันก็กินอิ่มท้องอิ่มกายแม่เอ๋ย บุญกุศลนั่น มันก็อิ่มอกอิ่มใจซั่นตั๊วแม่ เอา มาสั่งเว้าสั่งว่าจั่งซั่น บุญนี่มันอิ่มอกอิ่มใจ จ้า ข้อยได้ยินเพิ่นมาว่า มาว่าซั่นแม่ อ้าว มึงอย่าสิมาว่าจั่งซั่นจั่งซี่เด้อ มึงสิถืกค้อนกูเด้อ หลบทันกะทันเด้อ ตั้งแต่พระมาเทศน์ให้กูฟัง กูก็สั่งพอแฮงแล้ว มึงเป็นลูก มึงยังสิมาเทศน์ให้กูฟังอีกอยู่ติ อีอันนี้เอ๋ย หรือว่ามึงมักพระเดี๋ยวนี้ อีอันนี้มึงบอกกูมาเบิ่งก่อนน่ะ อีอรดี แม่เอ๋ย ข้อยเว้านี่ก็บ่ได้มักพระมักเจ้า ก็แนะนำในทางดี ข้อยเป็นลูกเจ้าจั่งใดก็เชื่อฟังเจ้าคือเก่า ข้อยก็เว้าให้เจ้าฟังแนะนำในทางดีนั่นล่ะแม่ บ่ฮู้ก็อย่าซี้นั่นซี้นี่ อย่าซี้โน่ซี้นี่ มึงเข้าใจบ่ หุบปากอย่าสิเว้าอีกต่อไป แม่เลี้ยงมึงมาพามึงใหญ่ เฮ็ดจั่งใดมึงก็เฮ็ดนำ ทำตามนั่นตั๊ว มึงสิเว้าหยังมากมายกะด้อกะเดี้ยแท้ ฮีบไปดังฟืนดังไฟ เฮ็ดแนวอยู่แนวกินให้มันอิ่มท้องอิ่มไส้ มึงอย่าจ๋าเว้าให้กูสูนอยู่นี่ ฮีบไป เว้ามากูจั่งแม่นใจฮ้ายให้พระ ฮีบไปดังไฟ เฮ็ดแนวอยู่แนวกินพุ้นน่ะอีหล่า ใจฮ้ายให้พระก็มาพานฮอดลูกแม่เอ๋ย เอา บ่ให้กูพานจั่งใดก็อย่าว่ากูใจฮ้าย มึงจำไว้โลดแนวแม่บอกแม่สอนนั่นลูกหล่าเอ๋ย คือจั่งซี้ซะเด้อเดี๋ยวนี้จันดี จั่งใดแม่ แม่เฮ็ดหยังก็ต้องเฮ็ดนำแม่ เพราะว่ามึงเป็นลูกแม่ มึงเข้าใจบ่ มื้ออื่นนี่แม่ว่าจั่งซี้ซะเด้อลูกหล่า มื้อนี้หากินบ่หมานก็ตามแต่ แม่ว่าสิพาเจ้าไปซ่อนหาพ่อพระองค์นี้อีก แม่สิพาด่ามันคักๆ ให้มันเข็ดมันหลาบ ให้มันบ่กล้ามาอีกซะเด้อ เว้ามาแม่จั่งแม่นสั่งพระคักหลายซะเด้อเดี๋ยวนี้ลูกหล่าเอ๋ย บัดนี้นา จั่งว่าในตอนนี้นา อรดีน้อย ถึงว่าแม่สิอยู่ไกล เลี้ยงจนใหญ่ก็ตามทีนา แม่บ่ดีก็พลอยเสียได้หัวเมืองน้อยนา จั่งว่าแพงสีซอย อรดีก็เลยแปร สงสัยเนี่ยตั้งแต่ต้น พอสิฮู้บาปกรรมดอกแม่เอ๋ยนา ฟังคำแม่แล้วเกิดวุ่น ได้ปวนปันแปะพานนา อัศจรรย์มันดากะสร้างเพพระลมนา แม่ไผเฮือสิพระลมนาที่ท่านจุมดิ่ง โอ้ อนาถจริงๆ ลูกผู้หญิงต่ำต้อย บุญน้อยถ้อยพญาใหญ่นา สิขัดแม่กะบ่กล้า พัดสิว่าเนรคุณนา อยากทำบุญกะพลอยเสีย โอกาสนางก็จางสิ้นนา เกือกแต่ดินในหมองมัว ขัวหาเลี้ยงลูกอ่อน ย้อนว่าทุกข์ยากให้อาศัยสนแม่ผู้เดียว เฮ้ยนา บ่แม่นใจโลภเดียวหวังสิห่างมีหยังนา หาประทังชีวิตแต่ละวันเพียงนั้นนา เห็นจั่งหั้นก็เคยให้ แต่ก็ไปบ่หลายเทื่อ เมียผัดพระเปิดเบื่อ สร้างหมู่พระหมู่เจ้า สิเข้าดอกวัดวานา ในที่สุดผู้ข้าก็ต้องเอ่ยเออตามนา บ่วงสิไปนำซ้ำ จอกสิไหลนำน้ำ น้ำบ่หลุดไกลต้น ฝนบ่หลุดดอกไกลงา เชื้อสัตว์ป่ากะสิเน่าอยู่น้ำ ไหนสิค้างอยู่พุ้นนา มัดและเม่นก็บ่พ้นจากหมู่แมวหมานา วาสนาอรดีกะสังมีเพียงนั้นนา แม่พาผันแปรปิ่นสิจมดินน้ำตาหลั่ง คอยถ้าฟังต่อเรื่องสิเป็นแพงนา ว่าจั่งใดสันดอกนา นา ศรัทธาเอ้ย โอ้ ย นอ อ้าว จันดีเอ้ย อรดีเอ้ย แม่บอกไปหานึ่งข้าวเป่าไฟมาเฮ็ดหยัง นั่งเฮ็ดหยังอยู่ซื่อๆ เดี๋ยวนี้ลูกหล่าเอ้ย แม่นมึงจ่มลำพึงลำพันอีหยังกะดอกกะเดี้ยแท้ คันแม่บอกไปมึงก็คือมาต่อปากต่อความแม่กะดอกกะเดี้ย มันสิตายซั่นบ่ กูบอกส่ำนี้มึงเครียดหลายซั่นติ อรดี แม่นหยังอีกล่ะแม่เอ้ย ข้อยคือบ่ทันได้ว่าหยังให้เจ้า ข้อยคือลำพันเว้าตามภาษาคนยากซื่อๆ ข้อยหากจ่มเว้าเล่นลำพันเว้าอยู่ผู้เดียวตั๊วแม่ ก็ย้อนมึงว่ามึงเว้าอยู่ผู้เดียวนั่นล่ะ หูน้อยกูหังได้ยินซั่นเด้เดี๋ยวนี้ ได้ยินหยังแม่ เอาตามที่แม่ฟังอยู่นี่ เจ้าบ่เข้าข้างแม่เลย เว้าพื้นแม่ตลอด เล่าให้แม่ฟังคักๆ เบิ่งก่อนนะ เจ้าสิเข้าข้างแม่หรือสิเข้าทางพระ คันมึงเข้าทางพระ มึงบ่ต้องอยู่เฮียนนำแม่เด้อ ให้มึงหนีไปบวชชีทางใดก็ไปโลด ไปอยู่นำพระโลด เจ้ามันเว้าไปทั่วทีปทั่วแดนนะแม่ ข้อยก็เข้าข้างเจ้านั่นล่ะแม่ ข้อยเป็นลูกเจ้าแม่ เข้าข้างแม่จั่งใด มึงค่อยว่าจั่งซี้หั่นน่ะ ว่าจั่งใดแม่ อัศจรรย์มารดา สั่งสิพาเพล่ม สิพายเฮือ สิพาล่ม นาทีทานจมดิ่ง ลูกผู้หญิงต่ำต้อย บุญหน่อยต้อยผญา มึงก็ว่าจั่งซี้ มันหมายความว่าจั่งใด คันมึงเว้าจั่งซี้ก็ซะว่าแม่ขี้ร้ายนั่นตั๊ว บ่สามารถสิเลี้ยงลูกเลี้ยงเต้าให้ใหญ่เป็นฝั่งเป็นฝาได้ เจ้ามาเฮ็ดให้แม่เสียอกเสียใจกะดอกกะเดี้ยแท้ อรดีเอ้ย เจ้าเป็นโพเป็นไฮอยู่ผู้เดียวก็บ่แม่น แม่นี่ฮักลูกแท้ อย่าจ๋าเว้าต่อไปลูกหล่าเอ้ย เว้ามากูก็น้อยใจอยู่เด้ กูเลี้ยงมึงมา พามึงใหญ่น่ะ มึงมาเว้าคือกูขี้ร้ายกะดอกกะเดี้ยแท้ เอาแม่ ข้อยคือยังบ่ทันว่าหยัง เว้าส่ำนี้เจ้าก็สิน้อยอกน้อยใจ เจ้าสิไห้สิฮ้องเฮ็ดหยังแม่ กูบ่ได้ไห้เด้ล่ะ น้ำตามันออกจากหน่วยตาซื่อๆ อันแม่เอ้ย เจ้าบ่ต้องน้อยใจดอกแม่ ที่ข้อยเว้านั่นเจ้าบ่เข้าใจ เจ้าฟังบ่ทันหมดแม่ เอาฟังบ่ทันเบิดจั่งใดก็ว่าจั่งซั้น เว้าสู่แม่ฟังดู ข้อยก็ยังว่านั่นเด้ ในที่สุดผู้ข้าก็ต้องเออออตาม บ่วงสิไปนำซาม จอกสิไหลไปนำน้ำ ข้อยก็ยังว่านั่นเด้ เจ้าบ่เข้าใจติแม่ แม่นเป็นซาม เจ้าเป็นบ่วงว่าแหม จั่งซั้น แม่เป็นน้ำ เจ้าเป็นจอกเป็นแหว่าแหม แม่น เออ ก็ว่าจั่งซี้แน่โว้ย ว่าแม่นเจ้าสิถิ่มสิปะแม่เนาะลูกหล่าเอ้ย แม่ก็เฒ่าแก่แล้ว บ่มีห่วงคนไผลูกหล่าเอ้ย ก็มีตั้งแต่สายใจรักอรดีของแม่ สะตัวลูกหล่า แม่ก็คิดไปทั่วทีปทั่วแดนนั่นล่ะอรดีเอ้ย แม่ก็เป็นห่วง แม่ก็ฮัก แม่ก็ห่วงมึงนั่นล่ะ แม่ก็ได้เว้าอีหล่า แม่เอ้ย ข้อยก็เป็นลูกเจ้า เฮาก็มีนำกันอยู่แค่นี้ ข้อยสิถิ่มเจ้าได้จั่งใดแม่ เอ้ย คันถิ่มบ่ได้ แม่ก็ว่าดีใจลูกหล่า เอาจั่งซี้เนาะลูกหล่าเนาะ เอาจั่งใดแม่ คือเดี๋ยวนี้นั่นแม่ก็ดีใจแล้วล่ะ ว่าอีหล่าสิบ่ถิ่มปะปล่อยไหลวางแม่ แม่ว่าสิชวนมึงซะเด้มื้ออื่นเดี๋ยวนี้ลูกหล่า ชวนไปไสอีกแม่ อ้าว ชวนไปหนองน้ำนำแม่ กูสิพามึงไปซ่อนซะเด้อเดี๋ยวเนี่ย ลูกหล่ามึงสิไปนำแม่บ่ เอ้า ไปซ่อนก็บ่เป็นหยังเลยแหละแม่ เอา มันก็ดีนั่นแหล้ว เว้าจั่งว่า จั่งว่าอีหล่าสิไปนำแม่ ไป ลูกฝากไผเฮือนใกล้เฮือนไกลเพิ่นเบิ่งไว้ถ่าก็เดี๋ยวดอกแม่ เออ เลี้ยงหลานน้อยฝากผู้อื่นเลี้ยงก็ได้ดอกว่าติ เออ ฝากเพิ่นไว้จักคราว เจ้าสิพาข้อยไปซ่อนหนองใดทางใดข้อยก็บ่ว่าดอกแม่ เอาไปหม่องเก่านั่นล่ะ หม่องเคยเห็นพระนี่ล่ะ ลูกหล่าเอ้ย เอา คือสิไปหม่องเก่าแม่ เอา กูสิพามึงไป ไปเฮ็ดหยัง เอาไปซ่อม ซ่อมหยังแม่ ซ่อมด่าพระ อ้าว ซ่างว่าสิไปซ่อมด่าพระแท้แม่ อ้าว คันเห็นพระองค์นี้มึงเกียมไว้โลดหล่าเอ้ย ด่าคักๆ โลดลูกหล่า ทั้งด่าคักๆ ทั้งด่าทั้งป้อยโลดลูกหล่า กูสิป้อยมันคักๆ เว้ามาแม่ทั้งใจสูนซะเดี๋ยวเนี่ยลูกหล่าเอ้ย เอาแม่เอ้ย เจ้าลูกเจ้าแม่ข้อย ข้อยลูกเจ้า ข้อยบ่ว่าแนวใดดอกแม่ เจ้าว่าจั่งใดข้อยก็ว่าจั่งซั้น คันจั่งซั้น คันเจ้าไปเจ้าอย่าลืมเอิ้นข้อยเด้อแม่เด้อ เอา บ่ยากดอกแม่ ต้องเอิ้นเจ้าแน่นอน เพราะว่าแม่เชื่อฝีมืออยู่ เลียดของแม่มึงน่ะด่าเก่งอยู่แล้ว แต่สำหรับแม่นี่ปล่อยเก่ง มันก็พอดีกันน่ะตั๊วลูกหล่าเอ้ย เอาจั่งซั้นแม่สิพาไปหาซ่อนลงหนองเด้อลูกหล่าเด้อ เอา พาไปซะแม่ เมื่อสองแม่ลูกปรึกษากันแล้วก็แยกย้ายกันหลับนอน ครั้นถึงรุ่งเช้าก็พากันออกสู่ท้องทุ่งมุ่งหน้าสู่หนองน้ำ ที่เคยพบพระที่ตนเกลียดชัง เพื่อทำตามแผนที่วางเอาไว้ก็มีนาการะครั้งนั้นแหละ บัดนี้จั่งว่าในตอนนี้ละ ฮอดมื้อใหม่สิจัดแจง พานางแพงอรดีออกสู่นาไปหาซ่อนละ ย่างนำทางบ่เร็วร้อน ทั้งสองนางลูกสาวนี้ แม่สิขอดอกบอกไว้ให้ใจจนอย่าหย่อนคอน อรดีเอ้ย มื้อนี้ หยังอีกแม่ หาพ้อพระคงสิหนีบ่พ้น ต้องปะทะคารมกันละ ให้ลูกดันโดยตาม ด่าประณามน้อยยันเย้ยนะ แม่งเคยได้ยินแล้วกะหลายแนวเป็นตาหน่าย พวกพระเฮ็ดเป็นตาอาย ขายหน้าชาวพุทธแล้วดอกหลายครั้งข่าวปะโลม มึงได้เบิ่งข่าวโทรทัศน์บ่ ข่าวอีหยังแม่ อะ มีแต่ข่าวพระนั่นตั๊ว ลูกหล่าเอ้ย มึงว่าเบิ่งกะเกียติพระเฮ็ดเสียๆ มีแต่พระใหญ่ๆ โตๆ แค่นั้นตั๊ว พาไปโลดแม่ ข้อยมื้อนี้ข้อยพร้อมสิด่าพระนำเจ้าละแม่มื้อนี้ ลูกหล่าเอ้ย ข่าวนั่นแตกอยู่โต้มโต้มละ ล้วนแต่พระดอกดังๆ บ่อยากฟังพ้อนิด บ่อยากอายดอกนำด้วย พระก็ซวยเนาะเหลือล้ำ เวรกรรมครั้งกาก็ ว่าแม่นเตียงเอากระดาก ว่าแม่นเตียงเอากระดอ โลดเมามัวตั้งแต่กาละ บ่สมเป็นดังดำ ผู้ครองศาสนาพุทธ ฆ่ากันตายไว้หมดกะมากมี ต้องตีตองนะ ถูกจับสึกของโดนฟ้องละ คดีแดงกะมากเกียงละ จากพระปลอมจากพระเกียงละ แม่บ่เห็นดอกเสียงสน เพราะหัวละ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 ดอกดังกัน มันบ่ฮู้เด้ว่าพระดีพระชั่วนะ มันหัวโล้นคือกันเบิด ไปไปแม่ อรดีเอ้ย เพราะฉะนั้น จักสิเฮ็ดประการใด สิเลื่อมใสดอกลงหรือบ่เชื่อตรงดอกคงที่ละ พ้อกันทีจั่งตัวข้า คันเว้าเรื่องศาสนา แม่บอกว่ายกมือเนาะ บายบายเนาะ บายบาย คันเว้าเรื่องพระเรื่องเจ้ากูบ่เอาเด็ดขาด ลูกคำเอ๋ย อย่ามาเว้าให้แม่นาย อย่ามาเว้าสิเมื่อยเปล่า แม่งสังอยู่แต่เก่า สิมาเห็นจังสิกะมีแท้ แต่สิพี อรดีเอ้ย มึงคิดคือแม่บ่ มึงว่า เอา เจ้าว่าจังใด ข้อยก็ว่าจังซั่นล่ะแม่ มึงว่าแม่คิดจังใด กูสิเว้าสู่ฟังเด้อ จังใดแม่ อรดีเอ้ย แม่ว่าพระองค์นี้ จังใด องค์แม่เห็นอยู่นั่นเด้อลูก เป็นหยังแม่ เออ แม่ว่าพระองค์นี้ มันต้องเป็นพระเก ซุมบิณฑบาตเกินเวลา เฝ้าผู้หญิงอยู่หนองปลาดอกทงนา ต้องมีเล เจ้าคิดจังซั่นติแม่ เอ้ย กูก็คิดจังซั่นแหละ ละซุมบิณฑบาตเกินเวลา 3 โมง 4 โมงก็บ่เข้าวัดนะ จังใดก็แม่นคักๆ ล่ะลูกหล่าเอ้ย ข้อยก็ว่าแม่นย่านแม่นคือเจ้าว่าอยู่ ว่า ซั่น เออ บ่น่ากลัวดอกแม่ ในมื้อนี้เอาให้พีละวันนี้ มาบ่ดีที่บ่ชอบ สิขอมอบให้แก่เจ้าเป็นคนเว้าดอกถากถาง เอาให้มันมุนม้างข้างหนึ่งให้เห็นแดง แม่เครียดแฮงบ่ทันหาย หน้าบ่อายดอกยืนจ้อง คล้องไอ้นี่ดอกหลบหน้า หลายเวลากะบ่ผ่าน จังแม่นพระหน้ามืด จังแม่นพระหน้าด้าน บ่เคยพ้อดอกว่าเอ็นนะ บอกแม่เซาละเวน บ่ให้เกี่ยวป่านา สิอาสาอุปถัมภ์บ่ให้ทำแนวนี้นะ อรดีเอ้ย เจ้าฟังได้กะหรือไม่ บอกแม่แน่ มึงฟังได้บ่ อย่าขาปูขาปลาเด้อ สิมาซอยอุปถัมภ์ดอกพะนะ ใจก็สิมาแผ่ปูแผ่ปลาไปหมก ก็มันสิเลี้ยงเฮาได้ติพระองค์นี่นางเอ้ย ข้อยว่าต้องมักเจ้าคักๆ ข้อยว่าเนี่ย อุ๊ย อีห่า มึงอย่าว่ากู ตัวกูเฒ่าแล้ว กูว่าแม่นมึงนั่นล่ะ บ่กูกับมึงล่ะ มื้อนี้บ่ออกโตดกะเต็งล่ะมื้อ เนาะ เดียว ข้อยก็ว่าจังซั่นล่ะแม่ อรดีเอ้ย เจ้าฟังได้กะหรือไม่ บอกแม่แน่ อ้าว แกสิมาเกี่ยวแม่ กูเฒ่าแล้ว กูกับผู้ดีอยู่เด้ กูว่านั่นน่ะ จักละแม่เอ้ย ถ้าบ่มักเจ้าก็มักข้อยแล้ว ข้อยว่าเฮียนเจ้ามีแต่ผู้หญิงน่ะ หรือว่าพระองค์นี้เปิ้นสิมาเกี่ยวแม่ หรือสิมาติดต่อไว้ เพราะให้ใกล้ดอกลูกอ่อน บ่กูกับมึงละงวดเนี่ย นั่นแหล้วล่ะข้อยว่านี่แม่ ลูกของแม่นี่กะแอะแอนอ่อน อุ้มอวบชวนมอง ได้ลูกสองกะยังสวย ดวดสวดทรงกะเหลือหลาย มึงลูกสองแล้วมึงกะผู้ดีจื้นเทินได้ผู้ดีได้แม่เนาะลูกหลานเนาะ พางามนี่แม่ เจ้าพางาม ข้อยกะงามล่ะแม่ นี่ล่ะเปิ้นว่ากกไม้หล่นบ่หอนไกล กกแนวผมดกมันบ่มีหัวล้าน แม่ผู้ดีลูกกับผู้ดีจังซี่ล่ะลูกหลาน ขนาดลูกสองแล้วก็ยังฟิตเปี้ย ไปฟ้าวพาข้อยไปด่าพระ แม่ ลูกคำเอ้ย อรดีเอ้ย โอ้ บ่อ่อนดอกเป็นไม้ สิหมายมาดอกติดต่อ แม่สิอดได้บ่ ยังหาขอด่าประจานละ แต่เป็นพระกะหน้าด้าน ซั่วสึกออกมาสิเพียงใด ขนาดพระจังสิกะหน้ามึนหน้าด้าน ซั่วสึกออกมามันสิหยาบสิมึนปานใด ว้าย สิมาข่มเหงเหยียบเต็งเฮานั่นแหละแม่ ลูกหล่าเอ้ย เว้ามาแม่เก็บใจโลดนายสั่งดอกหนังหนา อรดีนางหล่าไอ้เตรียมดื้อ ไว้ท่าครัว มื้อนี้ล่ะนาดูฟังยาคูสิถืกปล่อยสิเป็นแท้ ว่าจังใดแม่ใหญ่เอ้ย น้อนั่นแหละ นี่ จังใดตอนนี้ ศาสนาจังสิพ้นจากหมู่มลทิน องค์พระอินทร์กะทรงสิทธิ์ ไข้กระบวนหวนหง นา นาอีดูพระสงฆ์เจ้า ผู้เอาใจมั่นเที่ยง คุณสิเมาตลอดเที่ยง ผู้ทงเที่ยงจีวันไหว แม่ใหญ่เอ้ ไว้ลอมนา ฝืนคำโคมคำสอบ อย่าเอ็นเอียงเปียงเปียน คือดังหินก้อนใหญ่ บ่เอียงย้อนดอกสามลมนา มื้อนี้สองแม่ลูก ว่าสิลมที่เว้าคมพิสูจง อินสิลงไปหา ว่าความไม่ขาวแจ้ง คืนแสดงผลให้ยายจันทีได้ฮู้ที ว่าให้ทำความดี เรื่องประหารเส้นขา รักษาไว้แก่นศีล เหลียวเบิ่งทรงคือจั่งเล่าบ่เสีย พยาบาทชีวิต ยังสินำบุตรีออกลงประสงค์หลาย หมายสิทำลายสิ้นผู้ทรงศีลตะขวาครัว พวกปากหอยปากปู อยู่บ่สุขทุกข์หอละ เครื่องขอนแต่ประสงค์ กูสิลงไปพาย สอนยายอีกจักหน่อย คันบ่เชื่อ สิสาปมันเป็นหมากหอย เอาปากย่างไต่เพื่อน บ่มีคืนตาฟังน้องนะ มาแล้วออกจากห้องสวรรค์โลกดาวดึงส์ เอาต้นถึงเมืองคนกะบ่โดนนานสา แปลงกายาไปยืนจ้องจ้องสีกาผู้กาเก่ง นักเลงพ่อผู้ลายฟังถอน บอนสิจานันดอกนา สัตถา โอ้ย พอละดี พอละดี เอาลูกหลาน เอามันคือว่าหมานกระดอกกระเดี้ย แต่เอาเก็บแม่ได้สองตัวนึงนั่นลูกหลาน ปามัดเอาเก็บไว้ทีละเล็กทีละน้อย ก็เอาน้อยเก็บเอาแม่อีหลา เอาสอนอีกตัวแม่เจ้าก็สอนอ้อมไปทางนั้น แม่ สอนอ้อมแล้ว สอนอ้อมแล้ว เอามึงก็เก็บเอาทางนั้น เอาแม่ขึ้นแล้วเอาเก็บเอาเบิ่งก่อนนั่นลูกหลานเอ้ย เอามันบ่หมานซุมื้อเจ้าก็ว่าก็บ่หมานจังซี่ติแม่ อ้าว ซุมื้อมันก็คือเก่านั่นล่ะ มื้อนี้ก็ยังไข่อยู่เด้ล่ะลูกหลาน ได้โตสองโตอยู่ เก็บไปมันก็สิหลายไปเรื่อยๆ เอาเดี๋ยวข้อยสิสอนอ้อมไปทางนี้ สอนลัดกันเด้อแม่นะ เอาสอนลัดกันแม่ เออ เป็นหยังเสียงหยัง บ่หันเถอะยาย เอาสอน เฮ้ย เออ ผีปอบเอ้ย เจ้าเป็นหยังแม่ ซะมาปลอหันลิ้นคักแท้แม่ เอาไว้กูหันลิ้นจังไหนลูกหลาเอ้ย กูละตื่นเหมือดตน กึ้นเหมือดโต แต่เดี๋ยวเนี่ยลูกหลาเอ้ย กูตื่น ตื่นไผแม่ เอาตื่นผีปอบตัวนั่นล่ะ เอานี่ติแม่ ตัวนี่ติแม่ ข่อยคือ เออ เมื่อกี้คือบ่เห็น ข่อยกับเจ้าคือบ่เห็น คือสอนอยู่โดนแล้ว คือเพิ่งเห็นแม่ เอาก็ยังว่านี่ล่ะลูกหลา สอนไปสอนมา จังไหนมายืนเฮ็ดเท่าเลอหัวเหลี่ยมมาบมาบอยู่ลูกหลาเอ้ย ลูกอ่อนเอ้ย อันไหนแม่ เอาทำไม องค์นี่ล่ะ องค์นี่ล่ะ เอาองค์กูเว้าสู่มึงฟังนั่นน่ะ กูหากินบ่หมานนั่นน่ะ มายามใดก็เห็นอยู่คือเก่าซั่นเด้ บัดเนี่ยลูกหลา บัดอยู่เฮียนอยู่ซานน่ะ มึงคือเว้าว่ามังๆ แต่ข้อยสิจัดการเองจังซั่นจังซี่ สิป้อยสิแซงสิแย่งสิเวน บัดมาเห็นหน้าพระแล้วมึงเฮ็ดหน้าเครียด เล่ปากบ่ติ่งพอหน่อย แต่มึงย้านเนี่ย มึงอายหยัง เอาแต่แม่ เอาแต่แม่ ด่าแต่แม่นางเอ้ย มึงจำได้บ่ คำมึงท่องมาน่ะ มึงสิด่าพระน่ะ ว่าแต่แม่องค์นี่ล่ะ เดี๋ยวแม่ เดี๋ยว ให้ข้อยตั้งหลักก่อนแม่ ข้อยเป็นสั่นๆ จังได๋บุแม่ โอ้ย มึงสิด่าพระ มึงก็สิตั้งหลักอยู่ติเดี๋ยวนี้ เอ้า ตั้งหลักก็ตั้งหลัก ว่าจังไดก็หลวงพี่ แม่นมาหยังดุกระดอกกระเดี้ยแท้ แม่นมาเห่าหยังกระดอกกระเดี้ยแท้ แม่นมีจุดประสงค์อันใดแท้ มื้อวานนี่ก็พ้อวอ มื้อวานนี่ก็เห็นพ้อวอ มื้อก่อนนี่ก็พ้อวอ บัดมามื้อนี้ก็มาเฮ็ดแท้แว่อยู่แต่ มาหยังดุ มาหยังเห่ากระดอกกระเดี้ยแท้ จังมาเที่ยวเพ่นพ่านนำไฮ่นำนากระดอกกระเดี้ยแท้ มันเข้าพรรษาแล้วตัว หรือว่าบ่มีวัดอยู่ นี่ติเพิ่นเอิ้นว่าพระเล่ร่อนน่ะ มันเป็นจังซี่ติ คือว่าไปอยู่วัดอยู่วา เข้าพรรษาไปแฮงแล้วตัว มาว่าไปจั่งซั่นแม่ออกเอ้ย มาแนวใดก็มาอันเก่านั่นล่ะ เรื่องเดียวนั่นล่ะแม่ออกเอ้ย เอาเรื่องเดียวเรื่องอันใด ผู้ข้าบ่เข้าใจดอก มาสิเว้าให้งึดกะดอกกะเดี้ยแท้ สิให้เขาจั่งใดอีก มาดุมาห้าวกะดอกกะเดี้ยแท้ คันบ่มาจั่งซี้เด้อ ทางนี้ก็บ่สนใจเด้อ หรือว่ามาดุมาห้าวสนใจลูกอ่อนผู้ข้าติ บ่แม่นดอกแม่ออกเอ้ย ข้อยบ่ได้มีเจตนาสิมาสนใจผู้ใดดอก ข้อยสนใจตั้งแต่เรื่องเดียว ว่าห้ามให้หมู่เจ้าฆ่าสัตว์ฆ่าปลานา บ่อยากให้หมู่เจ้าเฮ็ดบาปเฮ็ดกรรมซั้นดอกแม่ออกเอ้ย โอ้ เว้าจะเว้าว่าจะว่ากะสิเว้ากำเก่า บ่ให้ฆ่าปูฆ่าปลา เออ เอ้ย บ่ต้องแง่ไงไปทางอื่นดอก คันมามื้อนี้ผู้ข้าคิดเบิ่งแล้วต้องมาจีบลูกสาวผู้ข้าแท้ๆ สิบบ้านซาห้าบ้านลือ ผู้ใดกะเว้าผู้ใดกะว่าลูกอ่อนผู้ข้าสวยแท้แน่นอน มาจั่งซี้ภาษาพระหัวหลนๆ จั่งซี้ตนข้าบ่สะออนเด้อ บ่อยากได้เป็นลูกเขยพ่อหน่อยเด้อ เจ้าอย่าสิว่าจั่งซั้นแม่ออกเอ้ย สิเป็นลูกเขยจั่งใด อาตมาบ่ได้มามักผู้ใด อาตมามานี่ก็มาสอนตั๊ว มาสอนไผ แล้วก็มาสอนเจ้ากับลูกซั้นตั๊ว เจ้าคือไผ แล้วก็แม่ออกจันทีกับนางอรดีนั่นเด้อ โธ่ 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 แม่นหยังอีก นั่นแน่ นั่นแน่ แม่นหยัง แอบฮู้จักซื่อทางนี้ซะด้วยแม่ อ้าว อาตมาเป็นพระก็ฮู้ไปซั้นตั๊วแม่ออกเอ้ย มันแม่นบ่ มันแม่นบ่ บ่เคยเว้าเคยจา คือบ่เคยบอกซื่อจักเทื่อ ตั้งแต่กี้แต่ก่อนผู้ข้าก็ฟังหูไว้หูอยู่ดอก อันเรื่องพระเรื่องแพะเนี่ย บัดเว้าไปเว้ามาน่ะเอ้ย สิให้ผู้ข้าเซาเฮ็ดบาปเฮ็ดกรรมจ้าง ทางนี้ก็บ่สนเด้อ อย่าสิมาเพ้อเจ้ออยู่นี่เด้อ ไปทางไหนก็ไปเด้อ ตั้งหากินบ่หมาน ตั้งซ่อนบ่หมานอยู่ สิดึกขี้ตา ดึกขี้ตมใส่ตาจักบาดเด้อเดี๋ยวนี้ อย่ามาหาเว้าไปจั่งซั้น ปะทั่วไปทีบหลายแม่ออกเอ้ย เอ้า เว้าจั่งใดก็ว่าจั่งซั้น ผู้ข้าเว้าไปทั่วทีบทั่วแดนจั่งใด ก็สิมาหาว่าจั่งซั้นตั๊ว มันเป็นบาปเป็นกรรม เจ้าบ่ฮู้จักติ อ้าว มันเป็นบาปเป็นกรรมจั่งใด พระเป็นหยังไปคือบ่อยู่วัดอยู่วา มาหาเพ่นพ่านอีหยังนำไฮ่นำนากะดอกกะเดี้ยแท้ พระมันก็คือ พระน่ะมันก็สิคือกันเบิดน่ะละ ผู้ข้าว่าน่ะ สิมาหาเว้าไปจั่งซั้นจั่งใด เจ้าหมายความว่าจั่งซี้ แสดงว่าพระบ่ดีซั้นบ่ เอากับพระบ่ดีนั่นแหล้ว ข่าวโทรทัศน์แตกอยู่โคมๆ ล้วนแต่พระดังๆ ซั้นตั๊วเอ้ย เสผู้ข้านับ ผู้ข้านบ ผู้ข้าถือเป็นไปไม่ได้ เจ้าอย่าสิมาหาเหมาว่าพระเบิดจั่งซั้น มันบ่ยุติธรรม บ่ยุติธรรม เจ้านั่งแต่อยู่บ้านคาแต่การงาน บ่ฮู้จักการของพระว่าเพิ่นทำอีหยังบ้าง พระบ่หา พระบ่สร้าง คือโยมก็จริงอยู่ พระเป็นผู้เสียสละสะอาดอ้างศีลสร้างความเพียร ที่พระเฮ็ดแปดเปื้อนก็อยู่ มีอยู่บางองค์ ผู้เพิ่นทรงมีหลายบ่อาจคณาได้ดอกแม่ออกเอ้ย ให้ถามจักความแหน่เถาะแม่ออกเอ้ย เอาสิถามหยังก็ถามโลด อยากถามหยัง เจ้าเคยเข้าโคกเข้าป่าอยู่ตั๊วเนาะ ก็เคยนั่นตั๊ว ผู้ข้าก็คนลูกบ้านป่า ก็อยู่กับป่าอยู่แล้ว บ่น่าถามเลย มาถามโง่กะดอกกะเดี้ยแท้ เออ นั่นละ ต้นไม้อยู่ในป่านั่นก็มีมากมายหลายชนิด แต่ส่วนมากบ่มีพิษบ่มีภัย ให้ความร่มเย็นได้ ใช้ประโยชน์ได้หลากหลาย แต่ว่าซุมไม้เป็นพิษก็มีอยู่ เช่นต้นน้ำเกี้ยงในป่าหนึ่งๆ มีก็มีหน่อย แทบบ่มีเลยแม่นบ่แม่ออกเอ้ย มันก็แม่นแล้ว คันมีตั้งแต่ต้นน้ำเกี้ยง แม่นผู้ใดสิกล้าเข้าไปใกล้เนาะ มาสั่งเว้ากะดอกกะเดี้ย มาคือเว้าบ่คิดแท้ มาคือมีหัวตั้งบ่าซื่อๆ แท้ เรื่องพระก็คือกันนั่นล่ะแม่ออกเอ้ย คือกันจั่งใด พระซุมเพิ่นปฏิบัติดีปฏิบัติชอบก็มีมากหลายเหลือเกิน ซุมบ่ดีก็มีอยู่แหน่ ปะปนกันอยู่บ้าง คันเพิ่นทำบ่ดีก็คงเป็นพระอยู่บ่ได้ดอก อันนี้ย้อนพระที่ดีมีหลาย ศาสนาจั่งได้รุ่งเรืองมาตลอดทุกมื้อนี้ ให้เจ้าคิดเบิ่งคักๆ เด้อแม่ออกเด้อ เจ้าก็สิเข้าใจเองนั่นล่ะแม่ออกเอ้ย เว้าจั่งเว้าว่าจั่งว่านี่ สิให้ผู้ข้าคิดเบิ่งคักๆ ให้ผู้ข้านี่เซาหาปูหาปลา เออ ที่ข้อยเว้ากับเจ้ามื้อวานมื้อก่อนนั่น ว่าให้เซาเส้นฆ่าสัตว์ ตัดชีวิตเขานั่น แล้วหันมาเข้าวัดเข้าวา ตามภาษาผู้เฒ่าผู้แก่ จำศีลภาวนา เจ้าสิเฮ็ดได้บ่แม่ออกเอ้ย บ่ อย่ามาเว้าให้รำคาญหูเด้อพระเอ้ย สิเซาได้จั่งใด คันเซาเฮ็ดเซาหาจั่งซี้ ลูกอยู่บ้านหลานอยู่เฮือน มันสิกินอิหยัง มันแตกบึ้นๆ อยู่ สิให้เขากินขี้หินคือนกเขานี่ติ อย่าจ๋าเว้าอีกต่อไปเลยเถาะ เซา อ้าว เฮ็ดบ่ได้ดอก ข้อยก็ยังบอกว่านั่นเด้ ว่าหยังอีก คันเจ้าเซาฆ่าสัตว์ตัดชีวิตได้นั่น ข้อยสิซ่อยเหลือเจ้า ข้อยเห็นว่าเจ้าทุกข์ยากปากหมา โอ้ ปากหมอง ข้อยจั่งได้มาซ่อยเหลือเจ้าซั่นเด้แม่ออกเอ้ย บ่เชื่อทางนี้ บ่เชื่อจั่งใดก็บ่เชื่อ บ่ต้องมาหว่านล้อมดอก แม่นว่าทางนี้สิทุกข์ยากปากหมา โอ้ เอาปากหมองจั่งซั่นตั๊ว จะแม่นพาเว้าไปทั่วตั๊วเจ้าก็ได้ เอ้ย แม่นสิว่าทางนี้สิทุกข์ยากปากหมอง ก็บ่ได้ไปขอเข้าวัดกินเด้อ อย่าสิมาหว่านล้อมเถาะ เชื่อเรื่องไหน บ่แม่นว่าพูดว่าล้อมหรืออิหยังดอกแม่ออกเอ้ย ข้อยสิเว้าให้ฟังตามตรงนี้ ข้อยบ่แม่นพระธรรมดาเด้เดี๋ยวนี้ ฮะ ข้อยบ่แม่นพระธรรมดา บ่ต้องมาประชดดอก พระหยังก็ตามแต่หัวโล้น โกนคิ้วห่มเหลืองคือกันนั่นล่ะ พระอธิการ พระครู พระคัน พระมหา พระอุปัชฌาย์ พระเจ้าข้า พระเจ้าคุณ มันก็แม่นพระหัวโล้นห่มเหลืองคือกันนั่นล่ะ อย่าสิมาเว้าหลายเถาะ เออ ก็แม่นอยู่ดอกแม่ออกเอ้ย ก็คือพระคือกันนั่นล่ะ แต่อันที่ข้อยว่าบ่แม่นพระธรรมดานั่น เป็นพระแนวใด บ่แม่นพระธรรมดา หมายความว่าของข้อยบ่แม่นพระครู บ่เป็นพระมหา บ่ได้เป็นหยังดอกแม่ออกเอ้ย เอา บ่ได้เป็นหยัง แต่ว่าบ่แม่นพระธรรมดา มึงฟังบ่อ่อน อ่อน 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 ข้อยก็ฟังอยู่เด้อล่ะแม่ อันฟังดูเพิ่นว่าเพิ่นบ่แม่นเป็นพระธรรมดา แม่นเป็นพระหยัง คันบ่แม่นพระธรรมดา เว้ามาเบิ่งก่อนน่ะ พระ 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 ข้อยฟังลาวเว้าอยู่นี่ ลาวว่าลาวเป็นพระอินทร์ ข้อยว่าลาวบ่เต็มนี่แม่ เอา ลาวเว้าแล้วติเดี๋ยวนี้ ลาวว่าเมื่อกี้ เอาเว้าใหม่เบิ่งกันน่ะว่า บ่แม่นพระน่ะ แม่นพระแนวใดก่อน ที่ว่าแม่ออกบ่แม่นข้อยเป็นพระบ่ธรรมดานั่น ก็แม่นข้อยเป็นพระอินทร์ซั่นดอก โอ้ย มาอยากให้กูหัวกระดอกกระเดี้ยแท้ มึงก็หัวซอยกูแน่ เป็นหยังอรดีเอ้ย ข้อยว่าบ้าคักๆ แม่ มึงได้ยินเต็มสองหูบ่อีหล่า ถ้าได้ยินอยู่แม่เอ้ย ได้ยิน ได้ยินโพดเต็มสองหู ข้อยว่าพระบ่พอ ข้อยบ่แม่นพระธรรมดาพะนะ พระทางไหนสิมาว่าบอกอยู่ว่าเป็นเทพเพศพระอินทร์อยู่นี่ เป็นพระอินทร์ ไล่หนีแม่ ไล่หนี ไล่หนี โอ้ย โอ้ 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 บัดใดนาง นาง นาง กูคิดพ้อแล้ว ผีบ้า ผีบ้าแม่ ฮู้แล้ว ลาวก็สิเว้าถืกนั่นล่ะ มึงก็ฟังเหตุฟังผลแน่ ลาวบอกว่าลาวเป็นพระหยังว่าหั่น เป็นพระอินทร์แม่ พระอินทร์ เออ คลอดออกมาแม่ลาวก็สิตั้งชื่ออินทร์ เป็นเด็กน้อยก็สิเด็กชายอินทร์ บวชเป็นเณรก็สิเป็นเณรอินทร์ บวชเป็นพระแล้วก็สิเป็นพระอินทร์ ห่ามึงเอ้ย เว้าไปเว้ามา กูเว้ากับพระผีบ้า แม่คิดไปคิดมานึกว่าแม่นพระองค์นี้บ่มีวัดอยู่บัดใด แม่ฮู้แล้วว่าเพิ่นอยู่วัดใด อยู่วัดใดแม่ อยู่วัดศรี อ่ะ มึงหัวขวัญหยังบัดนี้เนี่ย หัวขวัญตัวแม่เอ้ย เอาหัวขวัญ ข้อยว่าลาวเป็นมา เอา เจ้าว่าลาวเป็นพระอินทร์บ่ บวชก็ว่า แม่ลาวตั้งชื่ออินทร์ เออ ออกมาเป็นน้อยๆ ก็สิเด็กชายอินทร์ เออ บวชเณรก็จะเป็นเณรอินทร์ เออ บวชพระก็สิเป็นพระอินทร์ เออ สิกออกมาเด้บัดนี้เนี่ย ก็สิเป็นทิดอินทร์ นี่ล่ะข้อยว่านี่ ลาวบวชหลายๆ ข้อยว่าสิป่วงสิบ้า ข้อยว่า อ่ะ กับพระผีบ้านั่นล่ะ แม่ก็คิดว่าคือมึงนั่นล่ะ ลูกหล่าเอ้ย บัดใดเว้าไปเว้ามา อะไรหนีแม่ อะไรหนี อะไรหนี เว้ากับพระบ่พอบาด กูนึกว่าเพิ่นสิบ่มีวัดอยู่ กูคิดพ้อแล้ว พระซุมนี่มันอยู่วัดเดียวกัน อ้าย ไล่หนีแม่ ไล่หนี ฮู้บ่ว่าอยู่วัดใด อยู่วัดใดแม่ อยู่วัดศรีมหาโพธิ์ ว้าย ไล่หนีแม่ ไล่หนี ห่ามึงเอ้ย เว้าไปเว้ามา นึกว่าแม่นเว้ากับพระดี บ่ได้แม่นพระผีบ้านี่บ่ หนีออกจากศรีมหาโพธิ์ก็แม่นพระองค์นี่สติเดี๋ยวเนี่ย เฮ้อ เอาด่าแต่แม่ลูกหล่าเอ้ย ด่าคักๆ แต่แม่ลูกหล่า ไล่หนีแม่ ไปแม่พระผีบ้า พระบ่พอ พระ สร้างว่าเถอะยายเอ้ย พระอินทร์พะนะ เจ้าต้องว่าเพิ่นนะ แม่ต้องว่าพระอินทร์ หาเบิ่ง หาเบิ่ง พระอินทร์ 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 แม่นหยังอีก จอด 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 อันไหนอีก เอามันเอิ้นว่าจอดบ่ก่อ คือว่าจังได๋ก่อ บอกพระหยุด บอกพระหยุดว่าจังได๋ก่อ วางเด้อล่ะแม่ นิมนต์ติ คือว่าจังได๋ก่อ จักแล้ว ก็บ่เข้าวัดเข้าวาจักเทื่อ ก็บ่ฮู้จักล่ะแม่ เอาแม่เว้าถืกบ่ แม่เพิ่นกำลังไป แม่ก็เลยว่าจอด จอด จอดก่อน แสดง เอาเพิ่นก็หยุดอยู่เด้ล่ะ แสดงว่าได้ผลคือกัน เด้อ จอดก่อน จอดก่อนหั่น อย่าฟ้าวไป ให้ผู้ข้าถามแหน่ ถามว่าจั่งใด คือจั่งซี้ดอก อันวังหนึ่งหั่นว่าเป็นพระหยังก็ เป็นพระอินทร์ คันพระอินทร์น่ะ คือบ่มีหัวแหลมๆ คือบ่โตเขียวๆ อย่ามาตั๋วกะซ่างตาม ทางนี้บ่สนบ่เสียเด้อ ไป ไปหากินยา ไปหากินยา มึงมีโทรศัพท์บ่ โทร 191 191 โทรเอิ้นมาเลย บัดนี้ถึงบทสอน นิทานกลอนซ่อนเงื่อน เรียนเสนอพี่น้องผู้ครองท่ารับฟัง องค์พระอินทร์จนว่าจุกจังมาก บ้านถูกทั้งคารุม คุมพ่อปานกินมีเบื่อละอาหนหอน ลงมาสอนยายเฒ่า ให้บางเบากิเลส ด้วยสมเพศว่ายากให้ อาจทำได้สิก่อผล ลงมาเตือนตั้งแต่ต้นกระทั่งสามที เลยบ่สนทางดี ดาประจานทั้งปอย ยิงทางบนตีน้อย ของนางกะโดยดัง ทุงบ่ฟังดีๆ สิขึ้นเรือดังแม่มัน เพราะฉะนั้นบ่ต้องจอยคอยเตือน หมดความเพียรองค์อินทร์จึงเกิดโทษาหาย กูนี่หมายมาช่วย แต่สู่ช่วยบ่เข้าท่า พระอินทร์ว่าส่ำนั้นกะหันปิ่นเปลี่ยนพระองค์นะ ตอนนั้นกับเพศเพียงเป็นเอกองค์เอก อรดี เบิ่งแน่เป็นหยังลูกหล่า เอามาเหลี่ยมมาบๆ อยู่นั่นคือเขียวโยงๆ จั่งซั้น แม่นพระองค์วังหั่นบ่น่ะนางเอ้ย โอ้ย ผีบ้าแม่ ถามเพิ่นว่าบ้านเพิ่นอยู่ไส บอกพี่บอกน้องเพิ่นมาเอาแม่ อาจจะกี้กูก็ว่าผีบ้านั่น มึงเบิ่งคักๆ นี่อยู่เทิงฟ้าน่ะ เหลียวเขียวโยงๆ อยู่พระองค์วังหั่นตัวนั้นลูกหล่า เพิ่นเป็นพระอินทร์อีหลีนางเอ้ย ในตอนนี้ เพ็ญปากไก่ปรากฏ ต่อตรงหน้าปากไก่งามเพียร เหลืองแสงจ้อย จ้องเคืองพระเนตรจ้องพระหัตถ์สีดาประจาน นี่แน่สุมหยาบลาน บ่ต้องอ่านทางธรรม สูนี่คนมีกรรมโทษทันมหันเต สูนี่เป็นคนเดียดักดานสอนยาก ลากบ่ไหวไทยบ่เปลี่ยนขีนคอ ภาคประธรรม สอนแล้วเฮ็ดหน้างามซ้ำกะเติมนินทา บ่หัวซาสนใจใฝ่แต่ทำกรรมชั่ว คอยบังตัวหลบหน้า ว่าจากะบ่ม่วน ควรรับกรรมบาปต้องสนองให้ด่วนพลัน จากนี้นั้นกูสิสาปให้เป็นหอย ให้สูคอยหากินอยู่แผ่นดินงุ่มหนา บ่ต้องเหลียวดูฟ้า ให้พากันเอาหน้าย่าง ปากมึงแข็งกระดาษ หูขี้กะอย่ามีนะ ทางหม่องกินหม่องขี้ กะให้อยู่นำกัน ปากมึงคันว่าจา บ่ละอาความเว้า คันเอาเขาไปต้มกินกันอย่าดิ้นรน เอามีดฟันต่อยก้นนี่ ให้หายสนแล้วออมกินนะ เจ็ดชั่วโคตรตลอดสิ้น ตูจึงเกิดเป็นหอย ปากมาจันที จึงเกิดเป็นหอยโข่งลงไปนอนในน้ำ อยู่ในถ้ำท้องที่ ส่วนอีนางอรดี เป็นบักหอยจูบน้อย นอนน้ำจุ่มขี้ตมนะ ลูกหลานสูกะบ่มอม เป็นหอยกาบหอยแครง ให้เขากิน ให้เขาแกง ทั่วสกลหนใต้ ญาติของสูกูสิให้ เป็นบักหอยหน้าตาม แม่นสูมีกรรม เจ็ดชั่วโคตรสาบเจียนดินท่านการมูลนะ อ่านคาถาพนมนต์พระเวทของกลาง เป่าไปยังจันที พระบรดีน้อย กลายเป็นบักหอยงมหน้า เวทนาเอาหน้าย่าง หมดหนทางที่เว้า พระอินทร์เจ้านา ใส่กามนั่นดอกนา สัทธาโย เมื่อพระอินทาธิราชทราบยายแก่และลูกสาวให้เป็นหอยแล้วก็เสด็จขึ้นสรวงสวรรค์ก็มีนักกาละครั้งนั้น อรดี เอาแม่เอ้ย มาคือเป็นจังซี่ แขนขาก็คือกูดเก่า มาคือเป็นบักหอยจังซี่ มึงอยู่ไสอ่อนเอ้ย อรดี เอาแม่ แขนข่อยก็บ่มีแม่ ขาข่อยก็บ่มีแม่ เอาก็คือกันล่ะ จังหน้างมใส่ขี้ดินจังซี่ มึงได้ยินเพิ่นว่าบ่ เอาแม่เอ้ย ข่อยคือเหลียวบ่เห็นหยังแม่ ปากกับก้นให้อยู่หม่องเดียวกัน เพิ่นคือว่าจังซั่น มันก็เป็นนำมึงล่ะ อีห่ายุกูด่าพระนั่นล่ะ อังซั่นเพิ่นก็บ่ทราบดอก กูก็แม่นว่าแม่นพระผีบ้า บัดแม่นพระอินทร์อีหลี เอาแม่เอ้ย เจ้าสิมาโทษข่อยหยังแม่ เจ้าก็เป็นแม่ข่อย อ่ะ ก็มึงยุกูด่าเนาะ อีอันนี้กูก็ขึ้น กูก็ฮ้าย กูใจอ้ายตัว กูก็แม่นว่าพระผีบ้าอีหลี บัดไอ้เอามามันเป็นพระอินทร์อีหลี เจ้าจะเป็นคนชวนข่อยมา แม่จังได้กลายเป็นบักหอยจังซี่ อ่ะ มันก็บ่เป็นตัวกูตัว มึงก็ไคกว่ากูอยู่ตัว เพิ่นสาปให้กูเป็นหอยโข่ง แต่ว่ามึงเป็นหอยจูบ มึงก็ไคกว่ากูตัว คันเป็นหอยจูบ แม่เอ้ย ตัดก้นแล้ว บัดยามเขาเจ้าอ่อมกินก็ยังมีผู้จูบอยู่เด้ บัดกูนี่ติบักหอยโข่งเอาไม้แทงจืด แล้วก็ไปหมิ่นใส่มดแดงโคกกับมมมับ บ่มีผู้จูบคือมึง มึงก็ไคกว่ากูตัว อีอันนี้ แม่นจูบข่อยก็บ่มักเด้อแม่เอ้ย บ่ได้เห็นอีหยังแม่เอ้ย หน้างุ้มไปนำดินแม่ คือกันนั่นล่ะนางเอ้ย บัดนี้นะ อวสานดอกบทขอ ย่อกะดีได้จีเทศนาบรรทายขยายขอตอนนิทานนะ ยายชราเสด็จญาณ บัดอินสาบเนาะเป็นหอยแม่ใหญ่เอ้ย ลงไปลอยดอกในหนอง ดอกจวมจมดอกลงพื้น เบือนสะเลือนบนเกี้ยว เที่ยวหาผู้ลูกอ่อน เที่ยวหาผู้เป็นลูก ถูกสาบลงตำต่อยเป็นหอยเฝ้าดอกอยู่วังนะ นางกระจุกสั่งมังเอาอังคะนังสวง ว่าสิสวาว ว่าสิสวงดอกเมื่อหายโลดบ่มีมือจอยนะ จังว่าแขนขาข่อยบ่เห็นโอ้ย เกี่ยงมินเลียนนะ ปราศจากมือตีน มีแต่หัวดอกแลก้น ได้หาม่อนอยู่วางขา อุบอยู่วางตม จังซั่นตอนมันหันแปรไปไม่ใหญ่ โอ้ยเด้เนาะ อุกหลายเด้ จนว่าธาตุสิแตกดอมนะ ได้ไอจอมกะน้ำหลัง ข้อบ่ฟังคำสอนเทศนาเพิ่นจาแจ้งละ พ ทรายหินแปงมาผาย หมายสิสู้มาซอย กะเลยบ่ฮู้จ่อย กะบุญหน่อยคิดบ่ทัน นี่ล่ะเนาะเพิ่นว่าบุญพลาสัน สายตาดอกมัวมืด แม่นสิรวยแว่นโกดอกทองล้วนกะบ่ควร บุญบ่สมสิอ้วน กะสิจ่อยบ่สมพี แสนสิมียาดีกะบ่กินให้พีอ้วน บุญของสวนบ่สมกล้วยงัวควายกะเขายองนะ แม่ยายเอ้ย บุญบ่สมดอกหอมจอง แสนสิกังกะบ่เย็นนะ คำสั่งสอนที่เพิ่นเน้นให้ตั้งต่อศีลธรรม ผู้ที่มีเวรกรรมอันบ่เอ็นดอกพอดีนะ แสนสุขีน้อใจน้อย นางหอยได้อายอาม โอ้อนาถดอกเวรกรรม นำสนองดอกจองแล้ว บาปใดแล้วได้จังหายนะ อรดีน้อง อรดีดีน้องอาย พ่อและแม่ผู้ฟังธรรม คำสั่งสอนพระสัมมา บ่อ้างลากันไกลเวรนะ พากันบำเพ็ญสร้างบารมีบ่ย้านย้อนนะ ได้รับศีลดอกรับพรจากหมู่สงฆ์ข้าเจ้าดอกความเศร้ากะบ่เห็นนะ ฉันได้หลบหลีกเว้นบ่สร้างก่อความดี ก็ว่ามีภาระกะยากจนดอกปานนั้นนะ อัศจรรย์ความยวงละ กันมุ่งมาคือหน้ามืด มืดสวรรค์ปันปิ่นกะวินลาตั้งแต่หา เหตุอันใดกะอ่อนล้า บ่เกิดกาดอกบ่แดงนะ แฮงกะมืดบ่แฮง แต่งกินกะวินลา ปูปลาดอกแลกเขา พอตุเล่าดอกเศร้าคำ หมู่เก่าเข้าวัดดอกฟังธรรม กะเฮ็ดหยังดอกบ่ได้ดอกจนให้ดอกฟ้าเฟือละ ศีลธรรมกะบ่เฟือน กันแองเหี่ยวอยู่ในเขตมโนธรรมที่ควรเขตก็เอือดอายดอกไพศาลนะ แต่หากินบ่ไหวเว้นจังเพี้ยนบ่ได้สวงนะ แม่ยายเอ้ย อ้างจากองค์พระเจ้ากะเลยเศร้าดอกความเหงา ส่วนว่าพ่อแม่เจ้าทุกทุกท่านก็มัวหมองบำเพ็ญตัวให้เหมาะสม แม่กะยงดอกงามย้อยนะ วาสนาน้องกันของคอย นางกันดี เป็นหอยโข่ง แม่ยายเอ้ย วาสนาดอกของคอย นางกันดี เป็นนางหอยเอาปากยาง บ่จากคำน้อกล่าวอ้าง แม่นกำสร้างละ ตั้งแต่ใดนั้นละเด้ละ ศรัทธา น้อนั้นแล้ว เทศนาวสานนี้อยู่ที่โรงปลงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปสามพระองค์ได้ช่วยกันชี้แจงแสดงพระสัทธรรมเทศนามา ก็สมควรแก่เวลาอยู่ที่โรงปลงพระสัทธรรมเทศนา เอวังก็มีด้วยประการฉะนี้แล สาธุ มุย จังว่าในตอนนี้ ศรัทธาไทยน้อยใหญ่ ประสาทพรดอกส่งให้ กะโยมได้ว่าอยู่ดีนะ ขอให้ปราศจากเวร ฝูงหมู่ภัยเวรนะ ขอเลือกเข็นอย่ามาผ่านให้ซื่นบ้านเด้อเจ้า ขอให้ฝูงกะโยมเฒ่า ทารักกะน้อยหนุ่ม สมหมู่ญาติพี่น้องหลังคนเฒ่า ผู้สู่คน ขอให้โยมผู้ที่มาฟังเทศน์มื้อนี้ ให้อยู่ดีนะ สวงสาเด้อ ผู้เมาเหล้า เศร้าสาเด้อ ผู้ไข้ป่วย ถืกสาเด้อ ผู้ซื้อหวย รวยสาเด้อ ผู้ที่มาฟังเทศน์มื้อนี้ ให้อยู่ดีนะ ผู้สู่คนอันดอกนา ศรัทธาโยม เน่ บัดนี้นะ แม่ใหญ่เอ้ย เพิ่นว่าการเอาบุญฟังหมอลำซุมื้อนี้ ยากนำพวกตีกันแม่นบ่พอสมภารเอ้ยนะ อ้าว กันจ้างหมอลำดอกมางั้น กันฆ่ากันจนไว้วนนะ ยากนำซุมวัยรุ่นพากันดอกกวนก่อ แม่ใหญ่เอ๋ย จ้างตำรวจ จ้าง สห จ้างฮอด อปปร หมู่นั้นมันสิฆ่าฮอดพวกคนนะ การจัดงานแต่ละครั้งเจ้าภาพมีแต่กุ้ม จักสิเฮ็ดกะแนวใด ไคแน่ตั้งแต่จ้างหมอลำก่อนแบบประเภทดอกนี้บ้านนะ แม่นสิลำบ่มีบ้าน แม่นสิลำบ่มีฮ้าน ฟังแล้วม่วนในสวง เรื่องบาปบุญกันทราบ ฮู้ประจักษ์แจ้งแห่งกะบัวละ แม่ใหญ่พ่อใหญ่เอ้ย คันอยากให้ดีเลิศลัวละ ฟังแล้วม่วนเนาะสวนสัน บ่ฆ่ากันบ่ตีกัน อย่าลืมเด้อ อย่าลืมมนต์เอาพระมาเทศน์เสียงฉลองให้ คนก็บ่ตีกันคือหมอลำเนาะอีแม่เนาะ รับประกันรับรองได้ ว่าคุณโยมสิบ่ได้หอบสาดแล่นๆ นะ อ้าว ขายพระบ่พอแสน บ่คือลำและร้องกันฟังแล้วกะม่วนยิน อีกครั้งหนึ่งพวกหมู่เจ้ากะสิได้บุญเต็มกอบเนาะเต็มกำ แม่ใหญ่เอ้ย บ่คือการดอกฟังลำมันต่างกันต้องหลายเท่า งานเอาบุญงานแจกข้าวงานอาทิบุญพระเวทมนต์พระเทศน์นี่ล่ะเจ้าบุญสิได้ดอกใหญ่หลวง พ่อใหญ่แม่ใหญ่เอ้ย อีกอย่างหนึ่งพวกหมู่เจ้ากะสิบ่ได้ทนทุกข์ว่าผู้ใดสิมาฆ่า อานิสงส์มีเต็มห้า พระสัมมาเปิ้นเทศน์โปรด บ่ได้ตั๋วหลอกต้มกะโยมแท้แต่อย่างใด พ่อใหญ่แม่ใหญ่เอ้ยนะ ฟังเทศน์มื้อนี้ตั้งแต่ 3 โมงเช้าจนว่า 5 โมงแลง ครึ่งใกล้สิ 6 โมงแล้ว ในมื้อนี้พวกโยมพ่อดอกโยมแม่ฟังโดนๆ จังซี่กะสิมีตั้งแต่ได้เจ็บแข้งปวดขาแม่นบ่ยาย แม่น อีแม่ นั่งโดนๆ มันก็เจ็บแข้งปวดขาซั่นว่ามื้อนี้เนาะ ฟังเทศน์โดนๆ มื้อนี้ พวกโยมพ่อโยมแม่ก็สิมีตั้งแต่ได้เจ็บแข้งดอกปวดขา แต่บ่มีเนาะปัญหา อาตมาสิบอกหาวิธีแก้ ฟังเด้อ ยาดีสิแจกมื้อนี้ คันมันเหงา คันมันง่วง เจ็บแขนขาดอกลาเมื่อย ให้คุณโยมลุกมาแถมสมภารอยู่เรื่อยๆ อันความง่วงละสิส่วงหายนั่นละเด้ ศรัทธา สุขสำบายดอกถ้วนหน้า อวสานพ้อกันใหม่ ในมื้อนี้เจ้าหลานทั้งสามขอลาลาย ลาศรัทธาเนาะพี่น้องหลานลาแล้วละ ให้อยู่ดีนั่นละเด้ มีเงินล้านละ อ่างกระเป๋าคู่สู่คนนั่นละเด้ละ ศรัทธา นั่นแล้ว เอวัง เอา รับพรก่อนนี่แม่ รับพรก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตา